ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแปดตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ้าป่าปราบไปจู๋แห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ พายเปรตทุกตะเวทิต นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาผายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผม อยู่ข้างธาตุจังหลายขาดขงาดสับพ้นดิน พ้นน้ำนาทีลงพระพาย ก็หาบตับเต้าพญามาร เอาอาบปุนกัวผาย ยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ กระจานตั้งไว้ตังหน้าก็ดี กระจานตั้งไว้ตังหลังก็ดี กระจานตั้งแต่หัวเถิงตี๋นก็ดี กระจานตั้งแต่ตี๋นเถิงหัวก็ดี กระจานแสนวา ลุกปืนจักมาเสมอเหมือนฝนแสนหา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุ กุณัง สังฆะกุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะเมโต ดัดนี้ผู้อยู่เหนือน้ำ อยู่กำแผ่นดินกั๋นกาละเนิก กึ๊ดเถิงเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และศรัทธาต้านผู้ฟัง และเจ้าของสถานีกู้สถานีจิ่มในวันนี้ จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สินทัสสะ อิติปิโส ภะคะวา เอกวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 11 จุ่งมาอยู่กำขวาง ทวาทสา มาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่ทั่ว จุ่งมาอยู่ข้างกำซ้าย เอกุณาสี ไคนะสีสะ ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี สัพพัญญสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจาติแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีวิทยุ และต้านผู้ฟังกู้คน คือว่าพุทโธ พุทธา ก๋ำจัดออกไป หมู่สัพพะศัตรู๋อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณพระพุทธเจ้า อัฏฐติงสา ธัมมะคุณัง ข้าขอ ราธนาคุณแห่งพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจานแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้คู่กู้คน และเข้าสถานีกู้สถานี ธัมโม ธัมมัสก๋ำจัดออกไป สัพพะศัตรู๋อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุทธัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจันทร์แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคน และเจ้าของสถานีกู้สถานี สังโฆ สังฆัสก๋ำจัดออกไป สัพพะศัตรู๋อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สินทัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์เจ้า 10 ต๋า จุ่งมาอยู่ทั่วอาก๋าน 32 อัตตกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สอดส่อง ทวาทสา อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกา วิสสติ ธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 11 สัตถวโย ข้าขออาราธนาคุณลมเจ็ด สัตเตโช ข้าขอ รัตนาคุณไปอกนะมาก เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามากำจัดกำจาย นะทะโลภโมทะลาย พุทธสุนหายทาสุนี จะทนอยู่ได้นะกะโลกะคุสะโต สัมปะวอ อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโก กุสะโตนะ เป๋นอโปทัดนาม เอ่ยยิ่งทั่วกายา โมกะโต โคตะโม สัมปะวอ อุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกณคม เป๋นธาตุลม คือธาตุว่ามังสาและโลมา พุทธกาโลกัสสะโป สัมปะวอ อุนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสะโป เป๋นเตโจ ธาตุไฟหลังลันสังหาร เผ่าพันธุ์อสรพิษกัตติยา ตั้งแต่เกสาตุมา นาขาตันตา ตาโจ มังสัง มหาโร อัจจิ อัจจิ มิจจัง หัตถยัง ยะกะนัง กิโลมะกัง ปิหากัง ปัปปะสัง อันตา อันตา คุณัง อุตตะติยัง กะเตสัง เป๋นอาเสมหัง อุปโร อิตัง เสโต เมโต อัสสุวาสา เข่งโก สิงคาระ สิกา มุตตัง มัตตะเก มัตตะลุง ปุง มุสละพิษกัตติยา กันได้ยินตุกาพระคาถาก็ขอหื้อวิ่งหนี ทักกะโม โคตะโม สัมปะวอ อุนตุ จุ่งบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัทวีธาตุดิน ยะกะโร ยะเมตตะโย สัมปะวอ อุนตุ จุ่งบังเกิดเป๋นยะ คือพระศรียะเมตตา คืออากาศธาตุ ฝูงหมู่สรพิษกัตติยา ศัตรูกันได้ยินตุกาพระคาถา ก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมมือไหว้คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาท คุณอัสสวาท คุณปัสสวาท คุณศีล 5 ศีล 8 ศีล 10 คุณศีล 227 คุณปัญญาญาณ คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับทั้งปฏิญญาธรรมเป๋น 10 คุณทานะ ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะ ปารมีสัมปันโน พุทโธ อนันตาธิกุโณ วะทะโส ภะคะวา อันว่า พระสัตถาอนันตาธิคุณจักประมาณมิได้ จุ่งมูลตามูลตะกรุดทิพมณฑล ประเจียนตั้ง 84,000 พระธรรมขันธ์ตัดเสียถึงภายใน และภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตาบถ 18 คน อันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระสยาด คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณนาติงสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรบาล บัดนี้ข้าขออาราธนามาบันดาลเผ่าผลาญอสรพิษกัตติยาศัตรูเหือ เหือทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์สังวิตาปุกกยปะ ข้าขออาราธนาคุณนิกายตังห้าติมาสังอังโค ข้าขออาราธนาคุณพระวินัยตังห้าอาปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปดจินวาทกายา ข้าขอ ราธนาคุณจยะ คือพระนภาธุกาสาธุ จุ่งมาเป๋นดาบกามสิทธิ์กาเหมันตา บัดนี้ผู้ข้าขออาราธนามาอยู่ก๋างสัน บัดนี้ผู้ข้าจักฟันนา ด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะ พระศัตรูก็ขาดเป๋นผงเถ้าธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอ้างองค์ก๋านนะคิงบันดาล กูจักสาทวารปะอิมาปาน ฝูงหมู่มารศัตรู๋ก็ร้อนรนอยู่บ่ได้ กูจักตังกล่าว กูจักเล่าปะกถาว่าสังวิโส โสปุสสะปุตตานาปิตัง ทวารังสะปิตัง ปุตตาสะเมเต ตังกล่าว กูจักเล่าเป๋นปะกถา ปราบหมู่มารตังหลายตี้จะเข้ามารบกวนตี้อยู่ตี้อาศัยตี้หลับตี้นอนต๋ามบ้านจองออเฮือน จงพินาศต่อไปนี้ กำว่าพุทโธจะมัชฌิโม เสฏโฐสะรีปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโต มัชฌิเม วัจจะ โกฏัญโญ ปุปปะโต ภะเข พะยัพเพ ขวัมปะติ อุปะริ อธิฏฐาเน อะคะเน จะ กัสสะโป อะโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลาโย ตะวะ ปูจิโต โหนติ นิททุกโข นิปันตะโว มหาเตโจ สะตะโสติ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก่อนอื่นนั้นอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ก็ขอครับ ขอบพระคุณเจ้าของสถานีวิทยุ ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป ออกหื้อศรัทธาญาติโยม ตี้เปิ้นได้สดับฮับฟังลุกกั๋นเมื่อเจ๊า ก็ขออนุโมทนาขอบคุณสถานีวิทยุ คลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเชียงใหม่ และสถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเชียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 สถานีวิทยุเน็ตเนวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุวิทยาเทคโนโลยีและการจัดการ กพภ แม่เมาะ ลำปาง 99.50 ขอขอบพระคุณอนุโมทนาสาธุเจ้าของสถานี บุญใดกุศลใดเจ้าของสถานี คิดและปรารถนาตี้นำเสียงธรรมะจากพระคุณเจ้าครูบาอาจ๋ารย์ไปออกเถิงบ้านเถิงจอง ตี้บรรดาศรัทธาญาติโยมตี้ได้ลุกกั๋นมาเมื่อเจ๊าตั้งแต่ตี 3 เถิงปัจจุบันนี้ โดยขณะนี้โดยมีอาตมาภาพได้รับภาระหน้าตี้จากท่านพระครูอภิวัฒนวิกรม หื้อเป๋นผู้รับผิดชอบตั้งแต่เวลานี้เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพก็จะได้ประกาศงานบุญงานกุศล บอกหื้อกับศรัทธาญาติโยมนักศีลนักบุญของเฮาได้ฮับทราบกั๋น วันตี้ 12 เมษายน เป๋นวันกตัญญู เป๋นวันครบรอบก๋านจากไปของครูบาอินทร์ อินโท หรือว่าหลวงปู่ครูบาอินทร์ อดีตเจ้าอาวาสวัดฟ้ารังเนาะ หรือเป๋นอดีตเจ้าคณะตำบลสันติสุข ก็เป๋นวันครบรอบ ก็ขอเจิญจวนบรรดาศรัทธาญาติโยมได้ไปร่วมทำบุญ เป๋นวันครบรอบก๋านมรณภาพของหลวงปู่ครูบาอินทร์ ณ วัดใหม่หนองหอย โดยก๋านจัดของลูกศิษย์ลูกหา โดยมีท่านพระครูสังวรยติกิจ เป๋นประธาน พร้อมด้วยคณะสงฆ์ทุกรูปทุกต๋น ทุกวัดทุกวา ตลอดเถิงบรรดาศรัทธานักศีลนักบุญตี้เคารพนับถือในต๋นตั๋วหลวงปู่ครูบาอินทร์เป๋นต้น อาตมาภาพก็เจิญจวนบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ไปร่วมกิ๋นร่วมตานกั๋นเน่อ ในวันตี้ 12 เมษา 64 พ.ศ. 2564 ณ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ขอเจิญบรรดาศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ยเน่อ และงานแหมงานนึ่ง งานดำหัวครูบาอาจ๋ารย์ตี้ลำปาง ศรัทธาญาติโยมตังหลาย ตี้สถาบันพิวัตร หรือว่าตี้ปุ้นลำปางซุบเติ๋น เมื่อนา ศรัทธาญาติโยม วันตี้ 30 เน่อ เจิญปี้น้องศรัทธาแจ้งรายจื้อรายนาม ใผจะไป ใผจะเอารถตี้ไหนไป แจ้งตี้ท่านพระครูอภิวัฒนวิกรมของเฮา ประธานตี้จัดก๋านจัดงานเน่อ ศรัทธาญาติโยม และตั้งแต่วันตี้ 2 พฤษภาเถิงวันตี้ 9 พฤษภา ขอเจิญบรรดาศรัทธาญาติโยมใก้กิ๋นฮิม ร่วมงานพิธีพระราชทานเพลิงศพ อดีตเจ้าอาวาสวัดสามหลัง โดยพระครูวินิจคุณากร หรือว่าตุ๊ลุงวัน เปิ้นจะได้มีก๋านมีงานพระราชทานเพลิงศพเน่อ ศรัทธา พิธีพระราชทานเพลิงศพ เผาศพนะกะเนาะ ตี้วัดสามหลัง ตำบลบ้านก๋าง อำเภอสันป่าตอง ตั้งแต่วันตี้ 2 เน่อ ศรัทธาญาติโยม เถิงวันตี้ 9 เป๋นวันสุดท้าย ตั้งแต่วันตี้ 2 คืนเถิงวันตี้ 8 คืนวันตี้ 8 ก็จะมีตึงเตสน์ตึงสวด ก็เจิญบรรดาศรัทธาไปร่วมกิ๋นร่วมตานกั๋น ณ วัดใหม่สามหลัง ตำบลบ้านก๋าง อำเภอสันป่าตอง ป้ออาจ๋ารย์หนานวานได้เป๋นผู้ฝากประกาศมาเน่อ ศรัทธาญาติโยม และวันตี้ 30 เมษาก็เจิญปี้น้องศรัทธาญาติโยมมาร่วมกิ๋นร่วมตานกั๋นตี้ไปดำหัวครูบาอาจ๋ารย์เนาะ เอาละ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ได้ใจ๊เวลาอู้จ๋าไหว้พระสวดมนต์ ใจ๊เวลามาประมาณ 25 นาทีละ ศรัทธาญาติโยม วันนี้ซึ่งเป๋นวันติ๊ด ศรัทธาญาติโยม ตรงกับวันตี้ 4 เดือนเมษายน ตรงกับเดือน 7 ตรงกับเดือน 7 แฮม 7 ค่ำ ศรัทธาญาติโยม พร่ำว่าเป๋นวันติ๊ด วันนี้ก็บ่ได้อยู่วัด ศรัทธาญาติโยม วันนี้ก็บ่ได้อยู่วัดอยู่วาเมาะ ศรัทธาญาติโยม เพราะมีงานศพญาติโยมคนไทยเปิ้นได้เสียชีวิตไป อยู่ในเขตหมู่ ในเขตบ้าน กรป. ก๋าง กลุ่มตี้ 5 ศรัทธาญาติโยม เปิ้นก็เกยมากิ๋นมาตานตี้นี่ ตะคืนก็ได้ไปเตสน์น้ำเตสน์ธรรม บรรยายธรรมหื้อกับคณะศรัทธาพวกตี้เป๋นทหารตวยกั๋น เป๋นธรรมไทยก็บ่ใค่ถนัดเต้าใด แต่คืนนี้นะ ศรัทธาญาติโยมเนาะ เฮาเป๋นคนเมืองแล้วไปอู้ไทยมันสะลึมกึ่มๆ เจ็บขี้ข้างกั๋นไป จบไป ศรัทธาญาติโยม วันนี้ก็จะได้ทำพิธีเผาศพเปิ้น ก็บอกหื้อแจ้งหื้อคณะศรัทธาญาติโยมตี้จั้งมาหาอาตมาภาพวันอาทิตย์เนาะ เมื่อ 2-3 วันตี้ผ่านมาก็ขอขอบพระคุณอนุโมทนากับคุณโยมพิมลรัตน์ นางสาวชิดชนก นามเทพ ก็ได้มาร่วมทำบุญสุนตานตี้วัดหนองเหียง เพื่อมาทำบุญตานเพื่อกับนางอำพร ขันติวงศ์ และร้อยตำรวจโทสมบัติ นามเทพ ตี้ได้มาร่วมกิ๋นร่วมตาน ตี้ได้มาพบปะอาตมาภาพ ตะวานี้กับปี้น้องสันก๋าง บ้านเกาะก๋างเนี่ย บ้านเกาะก๋างก็มากิ๋นมาตานตี้วัดหนองเหียงในตั๋วเมืองเจียงใหม่ ก็อนุโมทนากับศรัทธาญาติโยม วันก่อนนั้นก็ปี้น้องสำหลัง ก็อนุโมทนาตี้ได้มากิ๋นมาตาน ตี้ได้ฟังรายการวิทยุ แล้วก็ปากั๋นมาตี้วัดหนองเหียงเนาะ ดีระดับกลาง เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้อู้ได้จ๋า ได้จะนำธรรมะเป๋นปริศนาธรรม ได้มาอู้มาจ๋า เป๋นก๋านตอบแทนตี้ศรัทธาญาติโยมลุกกั๋นเมื่อเจ๊า ธรรมะอาตมาในต๋อนเจ๊านี้เป๋นปริศนาธรรม ก็บ่ไก๋จากตั๋วเฮา ศรัทธาญาติโยม ก็บ่ไก๋จากตั๋วเฮา ธรรมะในต๋อนเจ๊า ปริศนาธรรมในต๋อนเจ๊านี้ ก็มีกำว่า บ้านบ่มีฮั้ว หัวบ่มีผม คนบ่มีนม ขนมบ่มีไส้ บ้านบ่มีฮั้ว หัวบ่มีผม คนบ่มีนม ขนมบ่มีไส้ ศรัทธาญาติโยม ถ้าเฮาอู้แล้ว มันถูกต้องจิตใจ๋ใผก็ดี ก็จะไปว่าอาตมาภาพ ไปว่าหื้อคนนั้น ไปว่าหื้อคนนี้เน่อ ศรัทธาญาติโยม บ้านบ่มีฮั้วเนี่ย ศรัทธาญาติโยม ยุคในสมัยก่อนนั้นน่ะ มันอาจจะมี ศรัทธาญาติโยมตังหลาย แต่ยุคนี้สมัยนี้ไปตังใดก็จะเป๋นฮั้วเป๋นฮาว ฮั้วนี่ก็คือเป๋นก๋านตี้ไปป้องกั๋นเกราะก๋ำบัง ป้องกั๋นขโมยขโจร ป้องกั๋นในสิ่งตี้บ่ดีจะเข้าบ้านเข้าจองเฮา บ้านใดบ่มีฮั้วนี่มีสักตี้ ศรัทธาญาติโยม อย่างน้อยก็มีข้าวมีฮั้ว แต่แล้วก็มีฮั้ว บ่าเดี่ยวนี้เป๋นฮั้วตี้ดี ฮั้วก๋ำแปง ขึ้นยากออกยาก ศรัทธาญาติโยม บ้านบ่มีฮั้วก็เหมือนกับว่า บ้านนั้นเมืองนั้น เป๋นคนตี้ขาดจริยธรรม ธรรมะในจิตในใจ๋ของคนเฮา นะครับ บ้านเนี่ย บ้านใดถ้ามีฮั้ว ฮั้วนั้นก็ป้องกั๋นกับสิ่งตี้บ่ดีเข้าหาบ้านหาจองเฮา ป้องกั๋นขโมยโจร ก็คือเป๋นคนบ้านหลังนั้น ถ้าบ่มีฮั้ว ก็ฮั้วนั้นก็คือคนตี้ขาดจริยธรรม จริยมารยาท จริยธรรม คนตี้บ่มีธรรมก๊ำจูอุดหนุนตั๋วเก่า ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย คนใดตี้บ่มีธรรมะ คนใดตี้บ่มีจริยมารยาทในก๋านอยู่ก๋านกิ๋น ก๋านเตียวก๋านนั่งเนี่ย ต้านตังหลาย ผ่อแล้วมันตึงบ่งาม คนเฮานั้น เฮาก็ต้องมีธรรมะไว้ในจิตในใจ๋ ถ้าเฮามีธรรมะ มีศีล มีธรรมอยู่ในครอบครัวของเฮา เฮาอยู่ในบ้านห้าคน ต่างคนก็มีธรรมะ ต่างคนก็มีศีล ทำหื้อครอบครัวเฮาเนี่ยมีความอบอุ่น บ่เดือดร้อนกั๋น ตี้มันวุ่นวะวุ่นวายปัจจุบันเนี่ย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ก็เพราะคนเฮาเนี่ยมันขาดธรรมะตี้มีในจิตในใจ๋ ศีลเปิ้นก็บอกว่าห้ามนินทาเน่อ เฮาฮับศีลแล้วเฮาก็มีนินทาคนนั้นว่าคนนี้ เพราะว่าเฮาว่าบ่อย เฮาอู้บ่อย เฮาเดือดบ่อย มันก็เดือดร้อนกั๋น กำอู้กำจ๋าเฮาเนี่ย ครูบาอาจ๋ารย์เปิ้นว่าเหมือนไฟนะ ต้านตังหลาย เหมือนเฮาจุดไฟ ไฟแล้วคนนั้นอู้ต่อ เหมือนไฟลามต้ง เหมือนไฟไหม้เฟืองไหม้ฟาง ลามไปติ๊กๆ ทำหื้อเดือดร้อน เพราะฉะนั้นองค์พระสัมมาสัมพุทธเจ้าเปิ้นจึงตรัสว่า คนตี้จะอยู่กับโลกกับหมู่หลายนั้น จะต้องมีสติสัมปชัญญะ ก๋านเฮาจะอู้ ก๋านตี้เฮาจะเล่า ก๋านตี้เฮาจะบอกอะหยังก็ต๋าม หื้อกับคนตังหลาย ถ้ามันเป๋นสิ่งตี้ฮ้อน ถ้ามันเป๋นสิ่งตี้ร้ายแรง ตี้มันจะกระทบคนอื่นหื้อเดือดร้อนนั้น ถ้าเฮามีสติ เฮาก็ก้อยพิจารณากำอู้เฮาไป จะไปจี๊ จะไปบอกหื้อเปิ้น คนเฮาเนี่ย คุณวุฒิคุณภาพมันบ่เต้าเดียวกั๋น อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เพราะฉะนั้นต้านตังหลาย เปิ้นบอกว่าบ้านบ่มีฮั้วก็คือเหมือนว่าคนเฮาเนี่ย บ้านตี้ขาดจริยธรรม ขาดธรรมะ บ้านใดเมืองใดตี้บ่มีศีล บ่มีธรรม บ้านใดตี้บ่มีจริยามารยาท ก็จะเข้าหมู่เข้าฝูงนี่ยาก ต้านตังหลาย เปิ้นจึงบอกว่า เฮาจะอู้เฮาก็มีมารยาท เฮาจะอู้เฮาก็ต้องมีศีลมีธรรมอยู่ในจิตในใจ๋เฮา เฮาก็ต้องมีสติสัมปชัญญะ ผัวเมียตี้มันผิดกั๋น ต้านตังหลาย ผัวเมียตี้มันผิดกั๋น ก็เพราะว่าคนนั้นขาดธรรมะ คนนั้นขาดจริยธรรมในจิตในใจ๋เฮา อาตมาภาพได้จ๋ำครูบาอาจ๋ารย์เปิ้นบอกว่า แต่ก่อนนี้เนาะ ปู่เศรษฐีจะหื้อลูกเปิ้นไปมีครอบครัว ลูกเปิ้นเป๋นแม่ญิง จะไปอยู่กับบ้านป้อผัว เปิ้นว่า เออ อี่น้อย มึงจะไปอยู่บ้านป้อผัวนะ มึงจะไปอยู่กับผัวมึงนะ หื้อมึงมีธรรมะในจิตในใจ๋เน่อ ป้อเศรษฐีเปิ้นก็ได้สอนลูกสาวว่า ไฟในอย่านำออก ไฟนอกอย่านำเข้ามาเน่อ ถ้าฝ่ายในนำออก ฝ่ายนอกนำเข้าเนี่ย มันจั้งไหม้หอไหม้เฮือนเฮานะ เอี้ย ต้านตังหลาย คนแต่ก่อนเปิ้นจะสอนลูกสอนหลานเฮาอี้ แต่ยุคปัจจุบันเนี่ย ป้อแม่บ่ได้มีโอกาสได้สั่งได้สอน ได้สั่งได้สอนกั๋น ป้อแม่บ่ได้มีโอกาส เพราะว่าเปิ้นบอกฝ่ายในอย่านำออก ฝ่ายนอกอย่านำเข้า ก็หมายความว่าเปิ้นก็เป๋นปริศนาธรรมนะ มันมีตั้งแต่จาติปางก่อนมาแล้ว ต้านตังหลาย ฝ่ายในก็นำออกนะ หมายถึงว่าฝ่ายตังในครอบครัว ในบ้านในจองในฮั้วฮะ ในบ้านหลังค้างเนี่ย ในฮั้วในฮาวหั้นนะ ห้ามนำไปอู้หื้อกับคนตังนอก ถ้านำไปอู้หื้อคนตังนอกเนี่ย ต้านตังหลาย มันจะหื้อเดือดร้อน อยู่ครอบครัวมีความสุข แต่คนเฮาบ่าเดี่ยว โอ้ ขี้อู้ ต้านตังหลาย ขี้อู้ อู้หื้อคนนั้น อู้คนนี้ มึงจะไปอู้หื้อใผเน่อ มึงจะไปอู้หื้อใผนั่น ระวังหื้อดี มันจั้งลาม ต้านตังหลาย เนี่ย อาตมาภาพเถิงว่าฮู้อย่างอี้ ศรัทธาญาติโยม ก็เตื้อเขามาถามอาตมา จะไปอู้ใผเน่อ อู้หั้นน่ะ เออ วันพูกได้ยินละ เนี่ย บ่าเดี่ยวอาตมาภาพตึงบ่ใค่อู้กั๋นเต้าใด ได้ยินแล้วก็เฉยไว้ฮะ ตี้เฮาได้ยินแสดงว่าเฮานั้นเป๋นคนมีบุญนะ ศรัทธาญาติโยม เฮาก็เก็บไว้ เฮาพิจารณา อ๋อ อย่างอี้ เฮาก็ผ่อไปเมินๆ ฝ่ายนอกอย่าได้นำเข้า ก็คืออย่าได้นำเอาเรื่องราวภายนอกนั้นมาอู้มาจ๋ากั๋น ภายนอก นำเรื่องภายนอกนั้นเข้ามาอู้ วัดนี้ก็เป๋นครอบครัวนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็เป๋นครอบครัว อย่างวัดนี่ก็ต๋ามศรัทธา ศรัทธาอยู่ก็จะไปนำเอาฝ่ายนอกตังนอกปู้น มาเล่ามาอู้มาจ๋า ภายในหื้อกับตุ๊เจ้าบ่ได้แตกแห้งแบ้งกั๋น หื้อจะได้ผิดได้เถียงกั๋น เนี่ย เนี่ย มานี่ก็คือเฮานำเรื่องนั้นมาเล่ามาจ๋ามาบอกมากล่าว มันก็บ่ดี ศรัทธาญาติโยม หื้อเปิ้นผิด หื้อเปิ้นเถียงกั๋น สิ่งตี้มันบ่ดีอู้ เฮาก็บ่ต้องอู้ เก็บไว้เหีย สิ่งตี้มันบ่ดีจ๋า เฮาก็อย่าไปดีจ๋า มันจึงเดือดร้อน เนี่ย บ้านบ่มีฮั้ว คือคนขาดจริยธรรมและธรรมะในจิตในใจ๋ สอง หัวบ่มีผม ออกงานออกการต้องดูด้วย ก็คือจะได้ลักษณะ หัวบ่มีผม บ่ใจ้คนหัวล้านนะ อี่ป้ออี่แม่จะไปน้อยใจ๋นะ หัวมีผมหั้น อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย ก็คือคนตี้มาขาดสติปัญญา คนตี้มีสติและคนตี้มีปัญญา คนเฮาเนี่ย ศรัทธาญาติโยม จะอยู่กับครอบครัว จะอยู่ตี้บ้านเมืองเฮานั้น จะต้องมีสติ จะต้องมีปัญญา คนเฮาถ้าอยู่ในกลุ่มคนหลายก็ดี อยู่ปกครองบ้านปกครองเมืองก็ดี ต้องมีสติ ต้องกึ๊ดพิจารณาหื้อดี และต้องมีปัญญา จะต้องแก้ไขปัญหาในครอบครัวนั้น ในสถาบันนั้นๆ ต้านตังหลาย อาตมาภาพอยู่วัดเนี่ย ศรัทธา วันวันนึ่งเนี่ย อาตมาต้องมีสติ บางวันก็ได้ยินข่าว บางวันก็ได้อันนั้น บางวันก็ได้ยินอันนี้ คนตี้มีสติเนี่ย ต้านญาติโยมตังหลาย จะเป๋นผู้ตี้รอบคอบ และบ่มี เขามีพิษมีภัยเต้าใด แต่ศรัทธาญาติโยมคนตี้จะมีสตินี่ก็ต้องหมั่นนั่งสงบจิตสงบใจ๋ อย่างต้านพระครูอภิวัฒนวิกรมจึงบอกหื้ออี่ป้ออี่แม่ลุกเน่อ ลุกมานั่งเน่อ นั่งเปื้อเอาสติ นั่งเปื้อเอาปัญญา ต้านตังหลาย ถ้าเฮาได้ยินฮับงานข่าวตี้สิ่งตี้มันบ่เป๋นมงคลตี้มันกระทบเถิงเฮา ถ้าเฮามีสติ รับรองว่าไฟมันตึงบ่ลามต้งบ่ลามนา ไฟมันตึงบ่ไหม้ตี้หั้นตี้นี่ ต้านตังหลาย ถ้าเฮากึ๊ดเป๋นธรรมะว่าสิ่งตี้มีเกิดขึ้นแล้ว มันดับเป๋นธรรมดา มันก็มีความสุขในจิตในใจ๋เฮา สิ่งตี้มันขึ้นแล้ว มันก็ลงเป๋นธรรมดา มันเถิงเวลาลง มันก็จะลงเป๋นเรื่องธรรมดา สิ่งตี้มันมีแล้ว มันก็จะหายเป๋นเรื่องธรรมดา สิ่งตี้เฮามีอยู่แล้ว มันก็จะจากเฮา มันก็เป๋นเรื่องธรรมดา พุทธเจ้าเปิ้นสอนอย่างอี้ลอ ต้านตังหลาย แต่คนเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม ถ้ามีสติ ถ้ามีปัญญานะ ถ้าได้เสียอย่างนึ่งไป โอ้ ทำตั๋วบ่ได้ ตั้งสติ ตั้งตนตั๋วบ่ได้ ก็จะเป๋นผีบ้าผีบอ นิบเลือมลามไปตี้อื่น สร้างปัญหาหื้อคนนั้น จุคนนั้น ว่าหื้อคนนั้นเนี่ย คนตี้มีสติและมีปัญญา ปัญญาคือสิ่งในรอบรู้ รอบรู้แวดตั๋วเฮา ต้านตังหลาย สิ่งตี้มันเกิดขึ้น สิ่งตี้เฮาฮู้ได้หันน่ะ มันเป๋นสิ่งตี้เฮามีปัญญา รับรองว่าเฮาเนี่ยจะอยู่ในสังคมนั้นมีแต่ความสุขและความเจริญ สิ่งนั้นก็จะบ่กระทบเถิงเฮาเต้าใด แต่เฮาต้องหมั่นเน่อ ต้านตังหลาย หมั่นประพฤติปฏิบัติต๋ามอย่างต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นได้บอกได้กล่าวหื้อเฮาตังในสถานีวิทยุ อันนี้แหละศรัทธาญาติโยม หัวบ่มีผมเนี่ย คือคนตี้ขาดสติปัญญา คนตี้ขาดสติปัญญา อี่ป้ออี่แม่ก็ผ่อ คนตี้เปิ้นเมาเหล้าหั้นกะ ตี้เปิ้นเมาเหล้าเมายา กิ๋นเหล้านักๆ อะ กิ๋นเหล้านักๆ กิ๋นอันนี้เนี่ย ศรัทธาญาติโยม มันก็จะเยียะอะหยังไปเลย ศรัทธาญาติโยม บางครั้งอาจเถิงชีวิตก็ได้ แต่เฮาเยียะแล้วเฮาบ่ได้กึ๊ด บ่ได้นี้ เป๋นต้น ศรัทธา คนตี้บ่มีนม ศรัทธาญาติโยมตังหลาย เออ คนตี้มีนม ผู้จายก็มีนมเนาะ อุบาสิกาก็มีอะ ต้านตังหลาย เปิ้นเปรียบเปรยเหมือนว่าคนตี้เป๋นคนตี้อกตัญญู ต้านตังหลาย เหมือนว่าลูกศิษย์ลูกหา ใค่เป๋นใหญ่เป๋นโต ขาด มีความอกตัญญู ทำร้ายครูบาอาจ๋ารย์ หรือว่าคนตังหลาย ทำร้ายผู้มีพระคุณต่อเฮา กตัญญูกตเวทีเนี่ย ต้านตังหลาย ตกน้ำบ่ไหล ตกไฟมันตึงไหม้หลอ ตกน้ำบ่ไหล ตกไฟตึงไหม้ อี่ป้ออี่แม่ศรัทธาญาติโยม คนใดตี้มีความกตัญญูเนี่ย อยู่ตี้ไหนก็เจริญตี้หั้น คนตี้มีความอกตัญญูเนี่ย อยู่ตี้ไหนก็ล่มจ๋มตี้หั้นเนี่ย ศรัทธาญาติโยม เป๋นลูกก็ต๋ามตี้บ่มีความเคารพนับถือป้อแม่ เป๋นลูกศิษย์ลูกหาบ่เคารพครูบาอาจ๋ารย์ก็ต๋าม ยังบ่ปอยังไปทำลายผู้ตี้มีพระคุณกับตั๋วเฮา คนเฮาเนี่ยเกิดมาทุกคนเนี่ย ศรัทธาญาติโยม พระคุณเนี่ยมีกั๋นกู้คู่กู้คน อาตมาภาพก็นึกเถิงพระคุณของบรรดาศรัทธาญาติโยมต้านผู้ฟังตั้งแต่เมืองฝาง แม่ริม หลายตี้หลายแห่งเป๋นต้น ต้านตังหลาย ผดเถิงสันก๋ำแปง ผดมาเถิงในตั๋วเมืองเจียงใหม่ เข้าอำเภอสันป่าตอง แม่วาง ผดไปปู๊น สุดท้ายก็ฮอดปู๊น เนี่ย ตี้อาตมาภาพลุกมาเมื่อเจ๊าก็เพื่อมาทดแทนบุญคุณของศรัทธา ศรัทธาญาติโยมตี้เกยกิ๋นเกยตาน เมื่อวัดหนองเหียงมีก๋านมีงาน เมื่ออาตมาภาพมีก๋านมีงาน ศรัทธาญาติโยมนั้นได้มาจ้วยเติมจ้วยแท่ง ผดเผียปู๊น เจียงฮายปู๊น ศรัทธาญาติโยม ผดเถิงอำเภอพานปู๊น เปิ้นเกยมาเติมมาแท่ง อ้อ มาตางเพกับมาตางอำเภอแม่แจ่มเนี่ย ผดเถิงแม่วางปู๊น หมดตี้คลื่นนี้ไปเถิงต้านตังหลาย คนอื่นบ่ได้มา ก็ฝากคนตี้มาเนี่ย อย่างตี้อาตมาภาพน่ะ ได้มานั่งสังเกตใจ๊สติปัญญาอย่างศรัทธาตี้เปิ้นจั้งมาหาอาตมาภาพ ถ้าเตื้อก็เป๋นดีอินดูนะ ศรัทธาญาติโยม เตื้อเมื่อตอนคนเฒ่าคนแก่มาเนาะ ศรัทธาญาติโยม ตี้อาตมาภาพพักอยู่ในห้องเนี่ย มีใผมาฮ้องอาตมา เออ อาตมาลุกมาสักบ่าย 2 เนาะ อาตมาได้ลุกประมาณนะ ออกจากห้องประมาณบ่าย 2 เออ คนเฒ่านั่งหน้าห้องจะปอกจะแปก ฮ้อนบ่ฮ้อนนี่ โอ้ ศรัทธาญาติโยมนะ อาตมาเถิงมาทดแทนพระคุณของศรัทธาตี้ได้หื้อก๋านสนับสนุนอาตมาภาพมาโดยตลอด ความกตัญญูเนี่ย ศรัทธาญาติโยม เป๋นบ่อเกิดหื้อเฮาเนี่ยมีความเจริญรุ่งเรือง ญาติโยมจะหันครูบาอาจ๋ารย์อย่างหลวงปู่ครูบาอินทร์นี่เป๋นต้น ตี้เป๋นอุปัชฌาย์เนี่ย ศรัทธาญาติโยม หลวงปู่ครูบาอินทร์ครบรอบ 12 เมษาเนี่ย ศรัทธาก็หลั่งไหลกั๋นไปกิ๋นไปตานตี้เกยได้กิ๋นเกยตานเมื่อสมัยครูบาอาจ๋ารย์หลวงปู่ครูบาอินทร์มีชีวิต ปานิมนต์เปิ้นไปขึ้นบ้านใหม่พ่องเนี่ย แต่อาตมาภาพเนี่ยมีในจิตในใจ๋อาตมาภาพโดยตลอดในศรัทธาญาติโยม เถิงวันตี้ 12 เนี่ยอาตมาภาพบ่ใจ้อวดตั๋วเก่านะ เปิ้นบ่จัด อาตมาภาพก็ไปกิ๋นไปตาน ถือว่าเป๋นวันตี้เฮาจะได้ทดแทนบุญคุณ เอาบุญกุศลตี้เฮาได้ทำ อุทิศบุญกุศลหื้อครูบาอาจ๋ารย์ ถ้าบุคลาอาจ๋ารย์เฮาไปเกิดแล้วเนี่ย ศรัทธาญาติโยม บุญกุศลนั้นก็จะย้อนมาเถิงตั๋วเฮานี่แหละ เนี่ย อาตมาภาพเถิงได้ไปกิ๋นได้ไปตานทุกปี๋ แม้นว่าจะมีก๋านมีงาน อาตมาภาพก็จะหยุดไปร่วมก๋านร่วมงานตี้วัดใหม่หนองหอย วันตี้ 12 เมษายน ไปแล้วศรัทธาญาติโยมก็จะได้ฮู้ได้หันว่า โอ้ วัดใหม่หนองหอยเปิ้นแป๋งวิหารใหญ่มาใหญ่อะ เฮาได้หลายอย่างลอ ไปปอได้ไปฟังซอ ดูลิเกลำวง หมู่ว่านะ ถ้ามีนะ ศรัทธาญาติโยม ถ้าหื้อเตื้อมีอยู่ เพราะเปิ้นมีกู้ปี๋ลอ เพราะฉะนั้นอาตมาภาพในนามลูกศิษย์ลูกหาก็เจิญปี้น้องศรัทธาญาติโยมไปในวันกตัญญู 12 เมษา เป๋นวันกตัญญูระนึกเถิงบุญคุณของครูบาอาจ๋ารย์ หลวงปู่ครูบาอินโท เป๋นต้น ต้านตังหลาย ในครบรอบ 12 เมษายน เป๋นครบรอบปี๋ตี้เปิ้นได้จากหมู่เฮาไป เมื่อเปิ้นมีชีวิตเฮาก็ได้ไปกิ๋นไปตาน เฮาก็ได้นิมนต์เปิ้นไปขึ้นบ้านใหม่พ่องอะหยังพ่อง สะปะสะปาน ศรัทธาญาติโยม ถ้าคนอกตัญญูเนี่ย ศรัทธาญาติโยม เยียะหยังบ่เจริญ เนี่ย เยียะหยังบ่เจริญสักอย่าง เนี่ยว่าคนบ่มีนมก็คือเมื่อคนตี้อกตัญญู ต้านตังหลาย ตี้บ่ฮู้จักบุญคุณป้อ บ่ฮู้จักบุญคุณแม่ บ่ฮู้จักบุญคุณครูบาอาจ๋ารย์เนี่ย ใผตี้มีความกตัญญูก็จะมีความเจริญรุ่งเรืองต่อไป ต้านตังหลาย ขนมบ่มีไส้ ขนมบ่มีไส้ มันกิ๋นมันตึงบ่ลำ ต้านตังหลาย ขนมบ่มีไส้ก็เปรียบเปยเหมือนคนตี้งามตังนอก ตี้งามตังนอก บ่งามตังใน เปรียบเหมือนคนเฮา ญาติโยมตังหลาย คนเฮามีต๋าก็ผ่อหน้าบ่หัน แต่ต้องใจ๊เวลา เปรียบเหมือนคนตี้งามตังนอก ตังนอกนี่เหมือนพระนะต้านตังหลาย แต่ในจิตใจ๋นะผ่อบ่ออกอะ ต้านตังหลาย แต่หากต้องใจ๊ปัญญา ใจ๊สติพิจารณาเอา บางคนจะเป๋นตุ๊พระก็ดี เป๋นคนบ้านก็ดี เป๋นใผก็ดี บางคนงามก็ตังนอก ตังนอกนี่น่ากราบไหว้ น่าเคารพ ต้านตังหลาย โอ้ ตังในนี่ นักแก่เปิ้นเน่อ เฮาบ่ละหันลอ ตังในเหมือนเพชฌฆาตฆ่าเฮานะ เพราะฉะนั้นคนเฮาตี้เหล่านี้ตี้เฮาจะฮู้จะหันเนี่ย เฮาไปไหว้ไปสา เฮาไปอยู่กับแล้ว เฮาต้องมีหยัง ต้องมีสติกับปัญญาพิจารณาไป บางคนเนี่ย โอ้ งามตังนอกนี่ ตั้งคนก็ไปไหว้สรรเสริญ แต่ตังในเนี่ย ต้านตังหลาย ฆ่าเฮากำน้อย เป๋นยาเบื่อเฮากำน้อย กำน้อยเนี่ย เปิ้นว่า เพราะฉะนั้นคนตี้มีสติปัญญาเนี่ย สามารถฟันฝ่าอุปสรรคต่างๆ นานานี้ได้แน่นอน ต้านตังหลาย เพราะฉะนั้นอาตมาภาพจึงได้นำเสนอเรื่องปริศนาธรรมเนี่ย เป๋นก๋านตอบแทนศรัทธาญาติโยม ตี้ว่าบ้านบ่มีฮั้ว ก็คือว่าคนขาดจริยธรรม ขาดจริยมารยาท ขาดศีลขาดธรรม สอง หัวบ่มีผม ก็เหมือนคนขาดสติปัญญา สาม คนบ่มีนม ก็คือคนเป๋นคนตี้อกตัญญู บ่ฮู้คุณคน และสี่ ขนมบ่มีไส้ ก็คือคนตี้งามตังนอก แต่บ่งามตังใน ถ้าเฮาจะหันสิ่งเหล่านี้ เฮาก็ต้องมีสติและปัญญา ก้อยเพ่งเล็งกำน้อยกำน้อย ต้านตังหลาย อันนี้อาตมาภาพได้นำเสนอหื้อกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา อีกประก๋านนึ่ง ต้านตังหลาย คนเฮาเนี่ย ตะกี้ก็อู้เถิงคน บ่ได้กล่าวเถิงคนนะ คนเฮาเนี่ยเปรียบนะ เปิ้นเปรียบเหมือนดังนี้ ต้านตังหลาย คนบ่มีศรัทธา ท่านไปดูโทรทัศน์ คนบ่มีปัญญา คนบ่มีความสุข เนี่ย คนน่ะ คนบ่มีศรัทธา ศรัทธาคือความเลื่อมใส ความเจื้อมั่นในสิ่งตี้เฮาทำไป คนมีศรัทธาเหมือนเปรียบเหมือนคนเนี่ย คนมีแขน มีขา มีแข้ง มีขา เข้ามาก็ไม่เปิดเผย เขาบอก นี่ คนมีศรัทธานะ ต้านตังหลาย เปรียบเหมือนคนมีแข้ง มันมีแขน มีขา หมาเน่าเนี่ย มันบ่ฮู้จักอะสักอย่าง บ่ฮู้จักวัด บ่ฮู้จักวา บ่ฮู้จักผู้มีพระคุณ เป๋นคนอกตัญญู อาตมาเป็นพระ บ่ฮู้จักบุญน้อยบุญใหญ่ ต้านตังหลาย ยังเปรียบเหมือนคนตี้เปิ้นมีแขนมีขา บ่ใจ๊ เนี่ย ต้านตังหลาย ก็มันเป็นอย่างนี้ คนบ่มีปัญญาก็คือคนตี้เหมือนเปรียบเหมือนคนตี้ต๋าบอด มีสติปัญญา หันเปิ้นกิ๋น หันเปิ้นตานก็ว่าไปเต๊อะเปิ้น หันเปิ้นทำความดีก็ว่าไปเต๊อะเปิ้น หันเปิ้นพัฒนาต๋ามบ้านต๋ามจองก็ว่าไปเต๊อะเปิ้น เปรียบเหมือนคนตี้ต๋าบอด บ่หันมา บอดตึงนอก บอดตึงใน ต้านตังหลาย ไปเปลี่ยนน้ำหอม คนตี้บ่มีความสุขก็คือคน และภาวนาคาถา บ่มีปีติ กลางคืนสวยแบบพระจันทร์ บ่ใจ้คนไต่ด้านนะ ต้านตังหลาย คนตี้มีปีติ มาเปิดใจ๋กว้างๆ ผ่อโลกกว้างๆ อี่ป้ออี่แม่ กลางคืนสวยแบบพระจันทร์ เนี่ย คนเฮาเนี่ย บ้านมีฮั้ว หัวมีผม คนบ่มีนม ขนมมีไส้ คนบ่มีศรัทธาก็เปรียบเหมือนคนตี้มีแขนมีขา นี่ขนาดกลางวันนะ คนตี้มีปัญญาเหมือนคนต๋าบอด ต้านตังหลาย คนตี้มีความสุขก็คือคนขาดปีติ ไม่สยดสยองแน่ คนตี้มีความสุขก็คือคนขาดปีติเนี่ย ต้านตังหลาย อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังเฮา ได้ฟังมาตั้งแต่ตี 4 ละ ศรัทธาญาติโยม เดี๋ยวนี้ก็ตี 4 45 ถ้าไม่ให้ฉันมาดูนะ ตี 4 45 อย่ามา แล้ว พูดกับฉันนะ แหมตี 5 เนี่ยอาตมาภาพกว่าจะได้เตสน์ธรรม มาจำไม่ได้ท่าน จื้อว่าสุวรรณแห่คำผูกต้นสี่ ศรัทธาญาติโยม โดยมีต้านเจ้าภาพก็มีแม่เพ็ญขาวเตี้ย สาวสังคม พร้อมด้วยลูกเต้ากู้ผู้คนญาติปี้น้อง เราสัมภาษณ์เขาจะ ได้ตั้งอกตั้งใจ๋เป๋นเจ้าภาพทำบุญตานเปื้อหื้อกับป้อน้อยปันแม่เงินจีนาอิ และนายอเนกชัยกวินได้อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวิน ต้านตังหลาย ป้อสอนชัย ตี้เถิงแก่กรรมไป อันนี้อาตมาภาพก็จะได้เตสน์สุวรรณแห่คำผูกต้นสี่ หลังจากอาตมาภาพเปิดสายแล้วนะ แต่ประเดี๋ยวนี้ยังเปิดเตื้อ ศรัทธาญาติโยม ญาติโยมก็เตรียมกดไว้เน่อ กดเบอร์ไว้ กดเบอร์ไว้ กดเบอร์ไว้ว่าเป๋นเบอร์หยัง เบอร์ตี้อาตมาภาพตี้จะโทรนะ ศรัทธาญาติโยมก็โทรตี้ 082 885 7225 เนี่ย อนุโมทนากับศรัทธาญาติโยมตี้ดูตางเฟซก็ โยมแม่สิรินทิพย์เนี่ย ฮู้สึกว่าเฟซมันหายหมดเน่อ ศรัทธาญาติโยมตี้จั้งถามอาตมาภาพ และโยมแม่จันทร์เพ็ญ คำโพธา และท่านพัฒตะวัน ไซกุแล วัดสิมพีวัน ตำบลบ้านแมน และคุณโยมแม่อำพร กันทมี อาตมาไปก็ไปเดนมาร์ก และโยมแม่ทองคำ ทิวงศ์คำ เดนมาร์ก จะเข้าสวีเดน และก็โยมมารีกัญญา น้ำเพื่อพระ โยมสุรพล ป้อหนาน สุรพงษ์ บุญห้า ป้อหนาน วัดฝรั่ง โยมน้ำเพชร โอ้ โยมใจ๋บุญ ไปตี้ไหนก็ไปหมด ศรัทธาญาติโยม แล้วทุกคนมาซื้อของให้ผู้หญิงทั้งนั้น ทั้งน้ำอบ น้ำหอม ชุดนงชุดนอน ก็ถามเขาว่าทำไมเป็นไง เอ้า ชาวต่างประเทศเขาถือท่าน เขาถือว่าเครื่องแต่งตัวของภรรยาเนี่ย ทั้งน้ำอบน้ำหอมเนี่ย สามีเขาจะเป็นคนซื้อให้ ต่างจากคนไทยบ้านเรา ภรรยาเป็นคนจัดหาให้หมด เพราะผู้ชายเขาต่างประเทศเขาเป็นเจนเทิลแมน เป็นสุภาพบุรุษ พามาดูเฉยๆ ถ้าเป็น ปีแล ศรัทธาญาติโยม โยมโสภา โดยโยมจันทา กองมูล อ๋อ อนุโมทนาสาธุโตย เอ้า โทรมาก็โทรมาฮับเลยเนาะ 082 855 เอ้ย 85 7225 เอ้า ตี้ไหนหมู่เด้อ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันติ๊บ เจียงใหม่ เจ้า แม่จัน ฟังท่านพระครู อันนี้ว่าไหว้ตัว สวดมนต์ เอ้ย ไหว้อันพระ เจ้าพระครูจบเลยเจ้า อ๋อ แม่จันติ๊บ จันติ๊บ ฝนตกก่อ มันจะอย่างกับ โอ้ ชับ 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 เดียวอะ อ๋อ แต่คืนนี้ตี้หนองเหียงนี่ตกนะ โอ้โห น่าจะดีอะไร จุ่มเย็น นะ มันควรมาหายพ่องเนาะ โอ้ย ขอควร ขอควร เจ้า ยินดีเน่อป้าเน่อ บุญรักษาเน่อแม่เน่อ เจ้า เจริญปอน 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 อ้าว โทรมาเน่อ ศรัทธาญาติโยม ตังฝางว่าจะได้ฝนตกก็ 082 885 7225 เปิ้นหื้อโทรอย่างท่านพระครูอภิวัฒนวิกรมเลยกะ เดี๋ยวอาตมาภาพจะเตสน์ธรรมแล้วนะ เอ้า คนตี้ไก๋ๆ โทรมาเลย 082 885 7225 เอ้า โทรมา เจริญปอน สาธุ ท่านพระครู แม่อุ๊ยอินอยู่แม่สอดเสมอ ฟังตลอดเลย เออ แม่อุ๊ยอิน ฝนตกก่อ บ่ตกเจ้า อ๋อ แม่สอดเสมอ ครึ้มมาได้ ครึ้มมาได้ ควรนักก่อ ควรนักก่อ เออ เจ้า อ๋อ ฟังตลอดเนาะแม่เนาะ ฟังตลอด ฟังม่วน โอ้ ม่วนแต่ม่วนว่า ก็ได้ฟังเตสน์นะแม่เน่อ ท่าน ท่าน จ้า ได้ ปากบ่ดีนี่มันตึกปากบ่ดี เขามีธรรมะในใจ๋ ดี เขาก็ตึกว่ากั๋นอย่างนั้นน่ะ เออ คนบ้านนี่ก็มีอย่างนั้นน่ะ เออ ต้องว่าเปิ้นนะแม่เน่อ เออ ว่าเขาอู้กั๋นมาได้ เออ เจริญปอนนะแม่เน่อ จ้า บุญรักษา เจ้า บุญรักษา เอ้า เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน ครับผม ติดต๋ามฟังพระครูเลย ยินดีเนี่ย ฝนอันตังฝางว่าจะได้พ่อง โอ้ ฝนมาละ ปอกแป๊ก ปอกแป๊กแล้ว เออ วันนี้มันขยับ วันนี้มันถูกขยับนักพ่อง เออ ยินดีเนี่ย บุญรักษาป้อเน่อ ครับผม กราบไหว้สาครับผม เจริญปอน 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 มา มา เจริญปอน มา มา เจริญปอน เจริญปอน อุบาสก น้องเบลครับ เออ น้องเบล น้องเบลว่าจะได้ ครับ วันตี้ 30 ไปหมูนอกครัว ก็ว่า ถ้าจะไปอยู่ ชม. ครับ ไปได้ ถ้าไปนี่ เพราะว่าผมไปโตยอะ อ๋อ ยินดีนะ ไปกับเจอกั๋นเลย ครับ ผมไปโตย เพราะว่าอันจะได้ปะพระครูวรธรรมนาถโตยเนาะ เออ ยินดีนะน้องเบลเนอะ ตั๋วมอกใดบ่ฮู้เนาะ อาจ๋ารย์เนี่ยเนาะ หามอกซอกเนี่ยเนอะ ตั๋วใหญ่ ตั๋วอ้วน ตั๋วแบบไหนบอกก็บอก ซ้ำ ซ้ำมาเนอะ ซ้ำ ซ้ำมาเนอะ ครับ ขออนุญาตสัมภาษณ์เนอะ เออ ยินดีเนอะ ครับ เจริญปอน น้องเบลเจียงใหม่ คนเก่ง เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน เจ้า อยู่บ่อทองดอยสะเก็ดเจ้า บ่อทองเจ้า บ่อทองดอยสะเก็ด บ่อทอง บ้านบ่อทองแม่เนาะ เจ้า บ้านบ่อทองเจ้า แม่ก่ำลังโทรมานี่ก้าเนี่ย ก็ได้ยินเสียง โอ้ แม่โทร ก่อนๆ นี่โทรกะ แล้วบ่าเดี่ยวนี้ก่ำลังหาโทรนี่เจ้า อ๋อ แล้วก็เจ้า ฟังตลอดนะเจ้า ฟังตลอดนะแม่เนาะ เจ้า ชัดเจนดีเจ้า ยินดีนะแม่เนอะ เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณอนุโมทนาสาธุ เจริญปอน เจริญปอน ไหว้สาเจ้า ไผ แม่จันทร์ฟอง แม่ฟอง แม่ฟองว่าจะได้ ฟังอยู่เด้อ ฟังตวยกะก่อน ขนับไปตี้เยียะ เออ ก็ได้ฟังเตสน์ต่อเนอะ จะบ่หลับกะ ตื่นละ ตื่นเนอะ ฟังตื่นละ หัวควายละ ยินดีนะแม่เนอะ เจ้า ฟังตึงวัน ตึงวัน แต่เราโทร เจริญปอนนะแม่เนอะ เจ้า สาธุ เจริญปอน เจริญปอน เดี๋ยวก็อย่า เจ้า เจ้า ไหว้สาเจ้า ลูกเนอะเจ้า แม่แดง เจ้า ฟังเปิดถามนะเจ้า เออ แล้วแม่แดง ลูกก็เปิดวิทยุกำเดียวอะเจ้า อ๋อ ยินดีแม่แดงเนี่ย ได้ฟังเตสน์นะแม่เนอะ เจ้า ก็ได้ฟังเตสน์เนาะ ยินดีแม่เนอะ เจ้า เจริญปอน แม่แดงโสภาราม เจริญปอน แม่หว่าง เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อัน เอ๊ะ อันนี้เนี่ย จ๋ำใค่ได้ เจ้า จ๋ำเสียงได้ เจ้า แม่เอื้องพรกะ แม่เอื้องไพรกะ เจ้า ดวงศรีเจ้า แม่เอื้องไพร แม่เอื้องไพร ว่าจะได้แม่วันนี้ โอ้ อย่างท่านพระครูเตสน์มานะเจ้าว่า ถ้าขาดสตินี่มันก็ตึงไป ตึงไปกั๋นใหญ่เนาะ น่ากะ อู้ไปเลยเนาะ เออ อู้ไปเลยนะ คนถ้ามีสติปัญญานะ เนี่ยต้อง เฮาบอกว่าต้องคุมสติเฮาไว้เนาะ ใช่ ใช่ มันเป๋นธรรมดาเนาะ เกิดมาเพื่อได้ยิน เกิดมาเพื่อพบ เกิดมาเพื่อจากเนาะ ถ้าเฮาบ่ตั้งสติเนี่ยมันก็ตึงไปแต๊เนี่ยท่านพระครู เออ อนุโมทนาบุญรักษาแม่นะ ฝนก็ตกเจ้า ดวงศรีฝนตก เออ ยินดีนะแม่เนอะ ยินดี เจ้า เจริญปอน เอ้า เจริญปอน เข้ามา ตี้จะเตสน์ธรรมแล้ว เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า แม่ศรีทร แม่ศรีทร ชัยปราการ เจ้า ฝนตกก่อท่านพระครู ตกน้อยแม่ ชัยปราการ โอ้ ถ้าไป แม่ศรีทรอยู่หนองบัวก่ะเนี่ย เจ้า เป๋นศรัทธาหนองบัวเนาะ เป๋นศรัทธาหนองบัวนะแม่เนาะ เจ้า อ๋อ ถ้าอาตมาไปตางชัยปราการจะไปแวะกิ๋นน้ำสักก๊อกอะ เอ้ย จะมาเมื่อใดเนี่ย โอ้โหนะ มาว่างๆ ก่อนเนาะ อู้ไว้ก่อนเนาะ เจ้า เจริญปอนนะแม่เนอะ เจ้า สาธุเจ้า เจริญทร แม่ศรีทร ชัยปราการ หนองบัว เจริญปอน กราบไหว้สาท่านพระครู เมืองก๋าง ป้อบุญมี ครับ ว่าจะได้ ป้อบุญมี เมืองก๋าง ฝนตกกั๋นเลย โอ้ ดีละ ดีละ มันจะได้หายควรเนาะ ก็หายใจ๋ฟึดกั๋นนั่นแหละ โอ้ ก็คือตกหนักนั่นแหละ เออ ยินดีป้อบุญมี ครับ ตี้ลูกจ๋าได้ฟังธรรมเนอะป้อเนอะ ครับ ขอไหว้สาท่านเนอะ ยินดีเนอะ เอ้า ต่อมา เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้อยู่ไหน เออ แม่สายทอง ชัดเจนดี เออ ปริศนาเป๋นอย่างอี้ แต่อยู่ในธรรมอะ เออ ได้ครับ บ้านมีหัว อันนั้น ผมเป๋นบ้านมีหัว คนมีผม เออ คนมีผม นมมีเต้าเนี่ย ขนมมีไส้ มันบ่เปลืองเนี่ยเนาะ เออ มันเปลือง เออ เป๋นได้อย่างอี้ เจ้า น่ะกะเนาะ เจ้า มาอู้มาจ๋า เข้าใจ๋ดีเจ้า ยินดีนะแม่เน่อ ก๋ำลังใจ๋นะเจ้า เจริญปอน แม่สายทอง เจริญปอน เอ้า แหมสักสองสายได้ เสร็จถามแล้ว ไหว้สาตุ๊ลุง แม่บัวคำ เออ แม่บัวคำ อยู่ตี้ไหน แม่งอนขี้เหล็กเจ้า โอ้ แม่บัวคำ เมินแล้วบ่โทรมานี่เนาะ เออ โทรศัพท์เดี๋ยวรู้ เออ แม่บัวคำ แม่งอนเนาะ แม่เนาะ เจ้า เอ๊ะ แม่งอนเปิ้นมีปอยหลวงอยู่ไหม มีปอยหลวงตวย มีปอยล้อตวยแล้ว ว่าเจ้า เออ แล้วเลยกะ เจ้า โอ้ แม่งอน วันตี้ 25 25 เถิง 29 อะเจ้า โอ้ แม่งอน เขาก็ว่าอาตมา เอ๊ะ เปิ้นมีปอยหลวงนะ จ๋ำได้ยินเปิ้นว่าเนาะ เจ้า อ๋อ เจ้า ยิน เก็บอัน มี เก็บกระดูกวันนี้ค่ะ เจ้า โอกาส ถ้ามีโอกาสจะไปหาแม่บัวคำเน่อ เจ้า เจริญเจ้า เจริญปอน เอ้า สายสุดท้าย เจริญปอน จบ ปิดไปก่อน เอ้า ปิดไว้ก่อน เออ แม่มฮะ อย่าเนี่ย เอ้า ปิดไว้ก่อน ปิดไว้ก่อน ศรัทธาญาติโยม อาตมาภาพได้ฮับสายมาเถิงตี 5 ใก้ตี 5 แล้ว ศรัทธาญาติโยมปิดโทรศัพท์ก่อนเนาะ ต่อไปอาตมาภาพจะได้เตสน์ธรรม เป๋นมรดกธรรมกำเมืองผูกถ้วนสี่ ลากยาว บ่มีก๋านคั่นรายก๋านละ ศรัทธาญาติโยม เออ บ่มีก๋านคั่นรายก๋านสักอย่าง มันเสียเวลา กั๋วเวลามันเสี้ยงไปเนาะ ศรัทธาญาติโยมเนาะ ธรรมตี้อาตมาภาพจะได้เตสน์นี้ก็คือธรรมสุริยาแห่คำ ท่านตังหลาย สุริยาแห่คำนั้น วันนั้นเตสน์ผูกถ้วนสี่จบไป อนุโมทนากับโยมแดงน้อย พันน้อยอยู่เมืองฝาง และโยมตี้อยู่สระบุรี ได้เข้าฟัง อนุโมทนาสาธุเน่อ ปี้น้องสระบุรีก็ฟังแล้ว ธรรมสุริยาแห่คำนี่ก็เจ้าภาพก็คือ แม่เพ็ญขาวเตี้ย และนายอเนกชัยกวิน อุทิศบุญกุศลหื้อกับป้อน้อยปานแม่เงิน และป้อสอนชัย ชัยกวิน ตี้เถิงแก่ก๋รรมไป ศรัทธาญาติโยมเนาะ ก็ขออนุโมทนากับก๋องบุญก๋องกุศล กับศรัทธาญาติโยมตี้ได้เป๋นเจ้าภาพในต๋อนเจ๊านี้ อาตมาภาพเตสน์จบแล้วก็จะได้ปั๋นปอนเน่อ แม่เพ็ญเน่อ อันตี้ท่านตังหลายตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธา ตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธาก็ตี้อาตมาภาพได้ประกาศไปก็ดี บุญใดกุศลใดตี้ท่านเจ้าภาพได้กิ๋นได้ตานเป๋นเจ้าภาพก็อนุโมทนา และก็โยมนางพิมลรัตน์ นางสาวชิดชนก นามเทพ ก็ได้อุทิศบุญกุศลหื้อกับแม่อำพร ขันติวงศ์ และร้อยตำรวจโทสมบัติ นามเทพ และตานหื้อกับเจ้ากรรมนายเวรในต๋อนเจ๊านี้ ก็ขอหื้อบุญกุศลแม่โยมพิมลรัตน์อยู่ตางเมืองก๋างปู้นเน่อ ตางบ้านป้อบุญมีเขาปู้นละ ก็เปิ้นเกยมากิ๋นมาตาน วันนั้นก็ซื้อหม้อหุงข้าวมาหื้อ ซื้อรองเท้ามาถวาย ก็อนุโมทนาสาธุตวย ก็ใส่ไปแล้วเน่อโยมเน่อ แต่มันใหญ่ก็ใส่ไปต๋ามนั้น ใส่ต๋ามวัดต๋ามวานี่เนาะ เออ สำหรับธรรมตี้จะเตสน์ไปในคราวตี้แล้ว ศรัทธาญาติโยม คราวตี้แล้วนั้น เจ้าสุริยาซึ่งเป๋นลูกของนางจันตรานั้นก็ได้ไปเซาะปูเซาะป๋า เปื้อมาเลี้ยงชีพ เลี้ยงชีวิตหื้อกับแม่ ซึ่งแม่ได้แก่เฒ่าไป ต้านตังหลาย เจ้าสุริยานั้นก็ไปโดนหมู่โจ๋ร เออ หมู่โจ๋รว่าหมู่คนตังหลายในเมืองนั้นตี้ขาดศีลขาดธรรมนั้น ได้บุบได้ฆ่าจ๋นแตกเหลวไป ต๋ายไป ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ก็มีแม่ญิงในหมู่เมืองในหมู่บ้านนั้น ก็เลยไปบอกไปกล่าวหื้อกับ เลยไปบอกไปกล่าวหื้อกับแม่ของสุริยาแห่คำ ไปบอกหื้อเจ้าแม่สุริยา ว่าแม่จันตรา บ่าเดี่ยวลูกของต้านนั้นน่ะ โดนฆ่าต๋ายตี้เก๊าไม้ปู้นเน่อ ต้านตังหลาย นางจันตราได้ฮู้อย่างอั้น ต้านตังหลาย ได้ทราบข่าวอย่างอั้นก็ฟั่งไปตี้ต้นไม้ตี้หนองน้ำนั้น ไปหันลูก โอ้ มดต๋อมเยียบๆ มดง่ามปะคืนละ เข้าแผวหูดัง เข้าแผวแก่นต๋า เข้าแผวหู ต้านตังหลาย เพราะต๋ายมาเมินลอ เนื้อตั๋วปอก้ายปอปองแล้ว ต้านตังหลาย ด้วยความฮักของแม่ตี้มีต่อลูกก็ไห้ ต้านตังหลาย จ๋นสายน้ำต๋าของแม่จันตราเป๋นเลือดย้อยออกมาเลย นางจันตราก็ยกมือไหว้สา อาราธนาเถิงเตวบุตร เตวดา อินทร์ พรหม ยม ยักษ์ตังหลาย ว่าขอพญาอินทร์ พญายม ยักษ์ตังหลายตี้ต๋นศักดิ์สิทธิ์ อันฮักป่าไม้ อันฮักษาหนองน้ำตี้นี่ อันฮักษาต้นไม้แห่งนี้ จงมาจ้วยลูกข้าหื้อป๊นจากตังต๋ายเต๊อะ เอกอะ อ้อนวอนเถิงพญาอินทร์ อ้อนวอนเถิงเตวดาตังหลายตี้ฮักษาในน่านน้ำ อันฮักษาตี้ต้นไม้ตี้หั้น อันฮักษายังหนตางตี้หั้นตังหลาย โอ้ เปิ้นฮ้อน เปิ้นอ้อน อ้อนวอน อ้อนวานต่างๆ นานา อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ใผบ่ต้องโทรเข้ามือถือตั๋วนั้นเน่อ ศรัทธาญาติโยมเนาะ ถ้าใผได้ยินเนาะ เพราะอาตมาไว้ข้างนอก นะ ญาติโยมตังหลาย ไห้หุยๆ จ๋นน้ำต๋าของนางจันตราเป๋นเลือด ผลสุดท้ายต้านตังหลาย ธรรมผูกต้วนสามได้จบตัดตัดตี้หั้น จบตัดตี้หั้นปอดี เนี่ย ต้านตังหลาย สุริยาแห่คำผูกต้วนสี่เนี่ย จะเป๋นจาใดนั้น อาตมาภาพก็เจิญปี้น้องศรัทธาญาติโยมต้านผู้ฟัง จงมาสดับฮับฟัง จื้อว่าธรรมสุริยาแห่คำผูกต้วนสี่ ว่าเจ้าสุริยาแห่คำนั้นน่ะ จะฟื้นกา จะเป๋นจาใด จะได้เผาผีจี่กระดูกกา ก็เจิญต้านตังหลายฟัง โดยมีต้านเจ้าภาพแม่เพนขาวเตี้ย นายอเนก ชัยกวิน ได้ทำบุญตานไปหื้อกับป้อน้อยปันแม่เงิน และป้อจอนทราย ชัยกวิน ตี้เถิงแก่กรรมไป ก็ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ ญาติโยมตี้จะโทรหาอาตมาภาพ โทรรอบสองเน่อ คนตี้จะโทร ตี้โทรมาตะกี้บ่ต้องโทรแล้วนะ ตี้ตะกี้ก็หมายมีแม่จันทิพย์ เกตการาม แม่อิน แม่อุ๊ยอิน แม่สะเมิง แม่สาบปุ้น ป้อน้อยปาน เมืองฝาง น้องเบล เจียงใหม่ ปี้น้องศรัทธาบ้านบ่อทอง ดอยสะเก็ดเนี่ย แม่ฟองลำปาง แม่แดงโสภาราม แม่เอื้องไพรดงฤๅษี แม่ศรีทรชัยปราการ ป้อบุญมีเมืองก๋าง แม่สายทองห้วยกาญ แม่บัวคำ แม่งอนฝาง อันนี้ นี่ก็บ่ต้องโทรแล้ว กำฟังเอา แล้วเฮาก็ป่อยคนอื่นโทรเปลี่ยนกั๋นเนาะ ศรัทธาญาติโยม เพราะเวลามันน้อยเนาะ เวลามันน้อย วันนี้กิ๋นข้าวงายแล้วก็บ่ได้อยู่เน่อ ศรัทธาญาติโยมก็ปิ๊กต๋อนบ่าย ไปงานศพเนาะ ตั้งอกตั้งใจ๋ได้สดับฮับฟัง ณ บัดนี้ สุริยาแห่คำจะฟื้นหรือบ่ฟื้นก็ตั้งใจ๋ฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงเจ้าสุวรรณาแห่คำถ้วนสี่ ก็มาเถิงตี้นางจันตรา กิจกรรมประจ๋ำไตรติราชเจ้ายอดฟ้าลงมาได้โปรดปุตตาลูกเต้าปิ๊กฟื้นขึ้นมาเล่าจากตังต๋าย ก็กลับก๋ายมาเป๋นคนดีมาดังเก่าแม่เจ้า น้อมกราบมนดาขุนอินทร์พระเจียงจีน ปันลาปะปาส่องสวรรค์ พระนักท่านจึงเจ้าตังคุณเอาได้สำแดงไป ดูราสะโปธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่าอันเป๋นเจ้าสะโลม อันมีใจ๋ปะโลมในธรรมเตศน์เขตกะมา จุ่งตั้งโสภาสัตว์ ดับฟังยังโลกธรรมเตสนาพุทธเจ้าดังเฮา จักเล่าดังต่อไปนี้ อันตะในกาละเมื่อนั้น ส่วนว่านางจันตาราก็มีโสมนัสสะปราโมทย์ยินดีโสดนักหนา จวนเอาลูกต๋าลูกแก้วขึ้นสู่เฮือนแม่ต๋น บ่มีกังวลตุ๊กข์ยากเข้าไป เฮือนต๋นดาเตตา อันว่าความหิวก็มาบังเกิดแก่ลูกเต้าต๋นแม่ ฟั่งฟ้าไปยังเตาไฟ หันเข้ากระจุดกระจาย มีหมาตั๋วใดมากิ๋นจ๋นหมดจ๋นเสี้ยง หม้อแก๋งก็แตกแห้ง บ่เหลือหลอ ไก่ก็มาเขี่ยไปมา เต้าเฒ่าก็มาสะดุ้งตกใจ๋ บอกไปฟั่งไปว่า โอ้ย หนอ วิบากกรรมเวรอันใดจา ซ้ำอยากกิ๋นข้าว ใจ๋สมณังก็รีบลงเฮือนจันทน์ ไปขอข้าวสุกพ่องหมู่ปี้น้องจาวบ้าน ได้ประมาณนาสองก้อน ฟั่งมาป้อนหื้อลูกปุตตาเจ้าสุริยากิ๋นก่อนคนเดียว หื้อใจ๋แม่จุ่มกิ๋นกับพริกหนุ่มมา น้ำพริกหนุ่มเกลือผง ส่วนองค์ดอกเนา กันว่าแม่เจ้าอิ่มแล้วก้อยกิ๋นไปหลัง เอาก๋านอยู่ตี้ตูบน้อยก็มีวันนั้นแล สาธิโย อันว่าแม่ญิงตังหลาย บัดนี้เป๋นสันใดจา มาเล่าเถิงเจ้าหนุ่มบุญลง มาเกิดเอาก๋ำเนิดเป๋นคน ดูเนื้อตั๋วงามเหลือกล่าวเก่า เสื้อผ้าเล่าก็งามหมดใส ส่องต๋าหลายจะจ้อนเนื้อ ตั๋วอ่อนจุ่มเจยจอม บ่ลังเป๋นหน่อทศพลเสียแต๊นา ตะทาในกาละนั้นเจ้านางจันตามาลาผู้พิจารณาอยู่ในใจ๋ จักผูกมือฮ้องขวัญลูกเต้า กันว่าค่ำแล้วเล่าก็นำเครื่องครัวของของขวัญมาตั้งไว้ในขันดอกฝ้ายขาว ใส่สีขาวมาบังสอหน้าลูกเต้าเจิญ 32 ขวัญเจ้าเข้าสู่กัญญาด้วยวาจาว่า อัจจะโส อัจจะจโย อัจจะมังคะโล อันว่าอัจจะในวันนี้ก็เป๋นวันดีตี้ดีอันวิเศษ ก็มาสะปานังกันตาเรื่องวิโรจน์สุขใจ๋โจทย์เจยบานสัพพะโลกา จงอื้ออายโคตรคายดิกะลาผุงพญาอุปัทวา เหื้อป๊นจากต๋นแม่ใจ๋ใฝ่เจยบาน ขออัญเจิญ 32 ขวัญเจ้า 92 ขวัญแม่แห่งเจ้าเต๊อะนาย อื้อมาอยู่กับเนื้อกับตั๋ว อย่าเวะวนขึ้นเล่าเดินต๋ามป่าพงไพร อย่าเตียวหนีจากห้องไปอยู่ประเทศต้องโดยดงพานา ป่าไม้กับแรดจังเสือหมี อย่าต๋ามหน้าตี้นั้นกว้างขอบหนองหลวง ตี้นั้นบ่ใจ้เขวงคนดีอยู่ ขวัญเจ้าจึงมาซบสู่กิ๋นหมู่นาดีละนาขวัญเจ้า เตียวไปมาต๋ามหย่อมหญ้าตี้องค์เจ้าเก็มควรตี้ว่างเย็นน้ำกว้าง อย่าเสพสร้างอยู่ตี้ใด บัดนี้ขอเจิญ 30 ขวัญเจ้าในใจ๋ลูกเจ้า 92 ขวัญแม่เจ้าจุ่งมาพร้อมกั๋นเตี้ยงโตตี้มาอยู่กับต๋นกับตั๋ว ขวัญเมืองมวลมีเกศาผมเป๋นเก๊า ได้ยินเสียงเรียกร้องจุ่งมาเร็วไว เครื่องสักการะอันประณีตจุ่งมาอยู่ตี้กา 120 ขวบเขา บ่ตุ๊กข์โศกเศร้าสันใด จุ่งมีเตี้ยงแต๊ดีดี โสภิ อันว่าเจ้าสุริยากันแจ้ง ลุงเจ้าก็เดินไปป่าหายังฟืนและหลัวเลี้ยงยังแม่เจ้า สะโกเตวะโต เมื่อนั้นพญาอินทาสุรินทร์เจ้าฟ้าอันอยู่แหล่งลาตาวติงสา ก็ได้มาจ้วยจังสมภารแห่งโพธิญาณนกแก้ว เจ้าได้มีความสุขผ่องแผ้วสำราญใจ๋ หื้อป๊นจากตุ๊กข์ตังมวล จึงจวนกับนางสุจาดา เสด็จลงจากฟากฟ้ามาเป๋นนาเป๋นคนเฒ่าแก่สองคนนา นาก็มุ่งสู่เมืองปาราณสี ไต้หวัดตี้ตั้งใหญ่ หับเวทหลวงใจ๋สมาน เนื้อตั๋วอย่างอ่านอดหูเบ็ดนาจูมาตี้ เฮือนจานหัวป้อขาวปอนเหมือนนาสา เหมือนว่าเดือนเก้าเขี้ยวกะว่าวหลังกงโกโยเยียะโปโต เตียวซ้ายเตียวขวาเหมือนคนขาหักเตี้ยงแต๊ นั่งก่อนยันตะยันไปตังหน้า ญาติเฒ่าก็ตวยหลังมุ่งสู่เกหาตูบน้อยแห่งเจ้ายอดดอยสุริยา ยามตะวันดาเตี้ยงค่อนแสงแดดก็อ่อนปันไฟ เหื่อคายไหลอาบหน้าแห่งปู่ย่าเฒ่าสองขา เฮ เถิงเกหาตูบน้อยก็วางหาบตาดีใจ๋ ใค่อยากกิ๋นน้ำก็อวยแรงเหลือใจ๋ ขอกิ๋นน้ำเร็วไว บ่จาออกปากคนนาสักอัน ว่าอั้น ติณา นางจันตาราก็ฟั่งไปหา เอาน้ำมาหื้อกิ๋น ต้านสองเฒ่าต้านกิ๋นด้วยความยินดีแต่ใจ๋ ยกมือไหว้สาข้าแด่ป้อเฒ่าแม่เฒ่า เจิญกิ๋นน้ำต๋ามใจ๋ ข้าเจ้าบ่มีอันใด เป๋นคนตุ๊กข์ยากอยู่กับลูกน้อย ก๋ำปร้าอายุได้ 12 ปี๋ บัดนี้ก็ไปคีรีป่าไม้ เซาะหาไม้และหลัว ตั้งเครื่องครัวกิ๋นในป่า มาจ้วยก๊าขายกิ๋นเลี้ยงยังผู้ข้า ป้อเนินแต่เล่าก็จักปิ๊กป้อคืนมา สะยาสะมะเย ในตะวันแดง ในตะวันตกลงบ่ายค่ำ พระหน่อแก้วเจ้าสุริยาก็ปิ๊กขึ้นมาตี้อยู่ตูบน้อย ก็มาหันป้อเฒ่าแม่เฒ่า หาบยังก๋วยหลวง แล้วก็เข้าไปไหว้สาต๋ามจัดแจ๋งแต่งดาข้าวน้ำอาหาร ตึงหุงข้าวป๋าอาหาร ตึงน้ำเย็น หื้อปู่เฒ่าย่าเฒ่าอาบดีๆ จากกำดีอ่อนอ้อย ขอเจิญป้อหม่อนแม่หม่อนอาบน้ำ แล้วก็มากิ๋นข้าว หลานน้อยจักขออาบุญกับป้อเฒ่าย่าเฒ่า กั๋นค่ำแล้วสุริยาหน่อแก้วก็เอาหลัวตั้งไว้ และสุมหื้อสองเจ้า บุญป้อเฒ่าย่าเฒ่าก็มา ปากับน้ำต๋าแอ่งอินตราช นวดต๋ามแข้งต๋ามขา องค์อินทร์ต๋ามกะนิ่งใจ๋ เจ้าฟ้าก็ได้ป้อนงามแก่เจ้า ขอหื้อเจ้านั้นอายุยืนยาว เตี้ยงเต้าตีกา ขอหื้อต้านเจ้าป๊นจากโรคาอาพาธ ความตุ๊กข์ยากอย่าได้มาปะเน่อเจ้าหลานน้อย ส่วนกุมารน้อยซ้ำอ้อยน้ำมาหา ขอเป๋นนาบุญกับย่าเฒ่าได้บัว ปีบนวดเป่าปาต๋านางสุจดา ก็ปั๋นปอนตั้งแต่นี้เป๋นต้นไป เจ้าอย่าได้ตกจ๋ำจ๋าเยี่ยงใด ก็อย่าได้มีอันตรายสักอัน สุขยิ่งล้ำเสมอใจ๋ ว่าอั้นแลนา สะมุญเย ในกาละนั้นนา ใส่ฟ้าปุ้งเมืองไป ใจ๋หนุ่มมากระดังไฟ ลุกเข้านึ่งข้าวตักน้ำ หื้อปู่เฒ่าแม่เฒ่าต๋น และกิ๋นกั๋นสุยนา แล้วก็เยียะยังกับข้าวอาหาร ตังผักแคบผักหวาน และหน่อไม้ต้มกิ๋นกับน้ำพริกกะละนา ต้านตังหลายก็ยกมาตานปากจะบาน ว่าขอป้อเฒ่าแม่เฒ่ามาฮับเอาขันข้าวโภชนะอาหาร อันหลานน้อยได้กระตำแด่เต๊ ส่วนอินทาธิราชกับนางสุจดาก็ได้กิ๋นนา เสวยโภชนะอาหารเม็ดแล้ว ต๋ามต๋นแก้วอินทาก็ว่า ดูราหลานเหย ตั้งแต่กาละเมื่อไปนา หลานกำพร้าอย่าได้ยบเอาสิ่งใด เงินคำไหลหลั่งปอ มีความเปียรอย่าท้อ ตับต๋นสัพพะกังวล คดจะหนีไกล สัพพะทุกข์ภัยอย่าได้มาแวดกอย หื้อหลานจงมีความสุขเน่อนา ตี้นั้นเจ้ากุมารก็มาก้มกราบต๋นแตนธาตุอินทาว่า สาธุ สาธุ ขอหื้อกำปอนป้อเฒ่าแม่เฒ่าแม่แต๊เต๊อะ ว่าอั้นแด่ โส อันว่าพญาอินทร์เจื้องเจ้า กิ๋นข้าวแล้วอิ่มดีงาม จึงจวนต๋ามต้านต่อ จวนหลานหน่อกุมารนา ว่าดูราหลานเหย จงไปส่งปู่และแม่ลงไปดูยังประตู๋เวียงปาราณสี ตี้ของข้า ข้าบ่เกยไปสักเตื้อ หื้อไปผ่อว่าไปตางใด เข้าออกไปมาเข้าออก หื้อหลานบอกแม่แลนา กุมารใจ๋อ่อนก็ได้สอนตวยต๋ามหลัง เตียวไปต๋ามหนตางตี้ข้างหัวเวียง หัวหนองเปียงสะใหญ่ ป่าไม้ไขว้เขือหนามผักอันเต๋มต๋าฝั่ง มีตึงไม้และตึงนมงัว นมแมว ป่าไม้มืดกุม ตังผักกุมป่า พะนาไปตี้ขุนอินตาได้จากขาน อี่ปู่ก็บ่เกยไป เลยมาหากิ๋นลำบากแลนา กุมารก็มาสู่สถานตี้อยู่ กั๋นมาเถิงแล้ว พญาอินทร์ผู้เฒ่าก็จกเอามือดูในโถง เอาไหมคำออกมาโคด จักสอดเป๋นปาตา จักสานสุวรรณา จะแห่คำว่าอั้นกล่าวเต้าอั้นแก่กุมารนั่งสถานต่อหน้าเอง พระเจ้าฟ้าขุนอินทราช จักสานสากำแห่กำเดียวได้เป๋นศอก เหลียวมอกเป๋นดีอัศจรรย์เจ้ากุมารนา ผ่อแต๊เล่ากะงืดแต๊นอนักหนา มีเจตนาใค่ได้เอาแห่นั้นไปตอดตกอาป่า ยกมือสากก้มกราบไหว้ต๋นเต้าธาตุอินตา อาญากำป้อเต้าแห่อันเก่าบ่ค้างคา หรือมีสักผืนนึ่งกา ผู้ข้าขอใค่ได้ กั๋นว่าเจ้าได้ใหญ่สูงมา จักเอาไปเอาแม่นาป่าน้ำกว้างนากี มีแต่ขอเอ็นดูตู่ข้าเต๊อะ คนผ่านสักผืนเต๊อะป้อเอ๋ย ตัสมาวจนัง สุตวาสักการาชได้ยินมา แห่งกุมารน้อยๆ หวานจื้นใจ๋ โสดาก็มีวาจาตานต่อ บ่มีเป๋นเจ้าป้อเต้า ก็เอามาปานแห่คำปืนใหญ่ใส่สวยหื้อหลานตี้นั้น สุดีจาก็มีใจ๋ยินดี นางตาราสุจดา จกเอาสร้อยแห่ออกมา ยื่นหื้อปู่เต้า ต้านก็เอาสร้อยหยิบติดๆ สนิทดีแล้ว ใส่เวชมนต์ 9 ศอก 6 ศอกเป๋นตะลำ แล้วก็ไขวาตีตานต่อว่า หลานเหย แห่ผู้นี้นา ก๋ำลังสานแล้วใหม่ ใค่ใจ๋จ๋ำลองผ่อ ต้านก็เอาแห่นี้มาปันป้อ แล้วก็ลองเงินไปสู่หนองหลวงของนิคมนา นาฏก็มาลงไปนาตี้นั้นนา จักว่าใส่โต้ษสินไหม ลางพ่องก็ว่าเอาปาต๋ายตวยไป อย่าตาดกำขอใหญ่ไล่บุบมาหา อึลงมาเมื่อก่อนจักมาปู่เฒ่า หัวข่าวเปิบขนาดว่าจะอันหนีก็กั๋วต๋าย อดตะโตนิเกยะหื้อนาอา ส่วนพญาอินตาผู้เฒ่าแต่งมากกั๋วเขาตังหลาย เต้นไปย่องๆ ไปมา แล้วก็หนีขึ้นมาหาขญากะเปิ้น เอาค้อนไล่บุบตี๋และเต้าอัน ส่วนป่านั้นก็ยังบ่ได้สักตั๋ว เจ้าหนองเขาตังหลาย ไล่ฆ่าผูกลวดอ้อยหน้ามหาลานเอ๋ย บ้านเมืองกั๋นสังมาหายากกิ๋นแต๊ดีหลี ปุญจิเมืองปาราณสี จักหนีขึ้นเมืองเก่า จักปันแห่นี้หื้อเจ้าไปหากิ๋น เจ้ากุมารนา นั่งอยู่ใก้ปู่เฒ่า ได้ยินกำบอกเล่าปันแอ่ หื้อต้านพนมมือกราบไหว้ฟังกับต้านไตรกุนตีเจ้าสุริยา เอานี้แล้วก็มาสั่งปันแต่แอ่คำปืนนี้แหละ อ้ายป้อจักปันหื้อเจ้า อ้ายจักไปตอดเอาป๋า เมื่อแม่น้ำใหญ่สั่งมา อย่าวางมือมันสว่าง แม้นตึงปางเมื่อยังเมืองพญานาค วางบนนาลานเอ๋ย เจ้ากุมารก็หลับเอาว่า อินทราชก็ซ้ำปันปอน แม่นจักมีข้าศึกศัตรูต่อหน้า แล้วยาขีดยาตังหลายจักมาอิงสาต่อเจ้า เอาแห่ปืนนั้นเล่า ตันนาเขาจักกะยังได้จาประก๋านนึ่งว่า คนอันธพาลใจ๋หยาบ อย่าได้มากำราบตั๋วนาย เอาแห่คำนำมาหว่านจักไปกั๋นหนีไป อตีจังปังตั๋วใหญ่ตกน้ำมันไหลเลยมา สัตว์นานาใหญ่โตดังโอและยังก็เอา ตังเหลืองจักมาเจง สิงโตงูตังหลาย ผู้ปิดใจ๋หลั่นก็บ่ต้องกั๋วมาเน่อ สุนัขหมาใหญ่ตังหลาย สัตว์ร้ายก็จักหนีไปตังแล จังกาดเหนือนี้ก็หนีไปจะแล หื้อต้านตังหลายประก๋านนึ่งเป๋นประโยชน์กับคนตังหลาย เจื้อในแก้วสามประก๋าน อภิมานแยงกรรมสัตตา เจื้อในอันตราย วจีกรรม มโนกรรม ส่วนตั๋วปากและใจ๋เป๋นตี้เตะเต้าแลนา หากว่าตั๋วเฮากระตำบุญกุศลจักได้ผล แต่จาตินี้และจาติหน้า ศีลสัมปทา มันก็เป๋นศีลกับสามุวาจาคา สละข้าวของเปื้อแผ่แก่ป้อแม่ครูบาอาจ๋ารย์ สังฆวันสถานอันเป๋นเหตุแก่ต๋นและคนนาตังหลาย กำโจสติก๋ำลังแต่ไซร้แลนา แลนาแก่นักปราชญ์ ฮู้เอาตันเหตุแตกสานแจ้งถี่ เป๋นไปหลังก็มี อย่าได้สู่อบายข้าวของ เงินคำแลนา บ่ดาต้านเอ๋ย จุตั้งปานปารมีธรรม เวียงแก้วยอดนิรปาน กั๋นลาเต้านั้นก็สั่งอำลา จากนั้นแลเตียวไปสู่หนตางสุริยา แม่แก้วก็ออกไปเวหา เสด็จไปต่างประเทศก็มีวันนั้นแล สุ จักกังนิติตัง ผูกถ้วนสี่ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์นำเตสน์ธรรมได้จบไปแล้ว ศรัทธาญาติโยม ได้จบไปปอดี ก็อนุโมทนากับโยมแม่นงลักษณ์ พิทองจา ได้ฟังอยู่ตางบ้านตี้เหล่ายาวละปูนเน่อ โยมพัฒนาน พิจิตรไพศาล โยมแม่พัฒนานเน่อ อนุโมทนาสาธุตวย น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จื้อว่าสุริยาแห่คำผูกถ้วนสี่ ต้านตังหลาย สุริยาแห่คำหลังจากตี้ได้ดูหมู่จาวบ้านในได้บุบ ได้ฆ่า ได้ตี๋ ได้โจ๋รในสุริยาแห่คำ ก็มีหมู่แม่เยงในบ้านในเมืองนั้นไปบอกหื้อแม่จันตารา แม่จันตาราก็มาหาลูกตี้หนองน้ำตี้หั้นตี้ต้นไม้ ต้านตังหลาย ลูกของแม่จันตาราคือสุริยานั้นได้เสี้ยงจีวิตไป แม่นางจันตาราก็ไห้ก็ฮ้องอาราธนาสิ่งศักดิ์สิทธิ์ตังหลาย บอกกล่าวว่าขอมาจ้วยลูกหื้อฟื้นมา ในขณะนั้นพญาอินทร์ก็ได้เอาน้ำต้นวิเศษต้านตังหลาย ได้มาหด มาหด มาหล่อเจ้าสุริยา เจ้าสุริยาก็ฟื้นขึ้นมา แม่จันตาราดีใจ๋ต้านตังหลาย ได้อุ้มลูกน้อยของเปิ้นปิ๊กไปบ้าน เพราะว่าลูกเปิ้นอยากว่า แม่อยากกิ๋นข้าว แม่หิวแล้ว แม่ดีใจ๋ก็ฟั่งเอาลูกสุริยานั้นไปปิ๊กไปตี้ตูบน้อยต้านตังหลาย ฟั่งเข้าหาครัว ฟั่งเข้าหาเต๋าไฟ โอ้ ตกอกตกใจ๋ หันหม้อแก๋งกะเหี้ยฟึเหี้ยฟื้น ข้าวตี้หุงไปกะเหี้ยเบ๊อะเหี้ยเบอ หม้อแก๋งกะแตกเหี้ยเบ๊อะเหี้ยเบอ บ่จ้างเยียะอย่างใดก็ฟั่งลงหอลงเฮือนไป ต้านตังหลายก็ไปขอข้าวต๋ามข้างบ้านเปื้อนบ้าน ได้มาอยู่สองก้อน ได้นำข้าวนั้นกับพริกหนุ่มตี้มีหั้น เกือผงกับป้อนหื้อกับสุริยากิ๋น สุริยากิ๋นไปก้อนนึ่ง แล้วก็แบ่งหื้อแม่ก้อนนึ่ง ได้อิ่มหนำสำราญต้านตังหลาย นางจันตาราก็ได้ตัดสินใจ๋ ได้ตกแต่งขันเครื่อง ก็ว่า เออ ลูกได้ต๋ายไปแล้ว ก็เลยทำพิธีฮ้องขวัญหื้อกับเจ้าสุริยาต้านตังหลาย ได้ฮ้องขวัญหื้อเจ้าสุริยา ฮ้องขวัญบอกว่า อัจจะโส อัจจะโย ในวันนี้ก็เป๋นวันดี ขอเจิญขวัญเจ้าสุริยา 32 ขวัญเจ้าอยู่ตี้ไหนก็ดี เอกอะ แม่เป๋นอาจ๋ารย์คนเดียวเหรอ ถ้าเป๋นคนเดียวนี่ก็ไปฮ้องปู่อาจ๋ารย์วัดมาแล้วเนาะ ศรัทธาญาติโยมเนาะ ฮ้องหาขวัญ 32 ขวัญของเจ้าสุริยา บอกว่าขวัญนึ่งก็ไปตกอยู่ในห้วยในหนอง ขวัญนึ่งก็ไปตกอยู่ในห้อมห้วย ในเหล่งเฮงเหล่งจ้วยผาจันทร์ ไปตกอยู่ในห้องเกม นี่เหรอ ว่าขวัญเจ้าสุริยาไปตกอยู่ในห้องเกมพ่อง ฮ้องขวัญเจ้าสุริยามา อันนี้ต้องมาฮ้องขวัญเณรมิกอะ มันอยู่ตี้ขวัญเกมปู้น ฮ้อง ไปฮ้องขวัญว่าขวัญนั้นไปตกอยู่หนองน้ำก็ดี ไปตกอยู่ตี้ไหนก็ดี ตกอกตกใจ๋อยู่ตั๊ดตี้ไหนก็ดีอีกอะ ฮ้องติ๊กๆ อะ ฮ้องเอาขวัญ 32 ขวัญเจ้า เจ้าสุริยาปิ๊กขึ้นมา โอ้ เจ้าสุริยาก็หน้าต๋าแจ่มชื่นขึ้นมา ต้านตังหลาย เมื่อแม่ได้หื้อก๋ำลังอกก๋ำลังใจ๋ ก็บอกว่า แม่ ตกเจ๊าเมื่อเจ๊ามา ต้านตังหลาย เจ้าสุริยานี่ก็เกียมเนื้อเกียมตั๋ว อายุได้ 12 ปี๋แต๊เนี่ยเนาะ แม่ก็เฒ่าแล้ว ฮ้องขวัญเรียบร้อยแล้ว เจ้าสุริยาก็ โอ้ หลับดี นอนดี ลุกเมื่อเจ๊าก็ไปละ ต้านตังหลาย ไปป่า ไปเซาะเห็ด ไปเซาะหน่อไม้ ไปเซาะเห็ด เห็ดโลมพ่อง เห็ดไข่ห่านพ่อง ไปในป่า ไปเซาะผักกุมปา เอ้ย ไปเซาะผักกุมปาวะ ไปเซาะผักหวานพ่อง เนี่ย อยู่ในป่า ไปเซาะหลัวพ่อง เอามาขาย โอ้ เถิงหลัวเนี่ย ต้านตังหลาย แต่ว่าเมื่อก่อนอาตมาภาพเป๋นละอ่อน ไปอยู่กับป้ออุ๊ยดวงเนี่ย ก็ไปเซาะเอาเหมือนกั๋นนะ แบกหลัวนะ บ่ใจ้ได้อาศัยรถนะ แบกหลัวเป๋นมัดเป๋นมัด แบกลุกในป่ามา เอาไปขาย แต่ก่อนอาตมาภาพได้เยียะแต๊นะ บาดแจ้งเจ๊ามาก็เตื้อไปเก็บต๋อง ต้านตังหลาย ไปเก็บต๋องตึงเนี่ย ตี้มันหล่นเนี่ย แจ้งตี 3 นี่มีในแพะไว้แล้วนะ ในป่าไว้แล้วนะ ไปเก็บต๋องตึงกับป้ออาตมาภาพ อาตมาภาพตั๋วน้อยอายุ 12 ปี๋ ถ้าเห็นมอกเจ้าสุริยานี่นี่ เก็บบ่จ้างก็จะเป๋นตะโกกหัวตองกะ ปะโป๊ก ปะโป๊กเน่อ ไปเก็บเอาใส่อันนี้นะ ถ้าคนสมัยเดียวเปิ้นแก่รถไปต่าง อันนี้หาบลุกปู๊นมานะ ต้านตังหลาย หาบลุกในป่ามาหื้อแม่ตี้บ้าน แล้วก็มาหื้อแม่พาย แล้วก็ไปหาบก็ไปขายต๋ามบ้าน มันกาดบ่ แม่หว่างไปหมดอะ สมัยก่อนอาตมาภาพนะ บ่ได้แหมไหวแล้วเตียวเนาะ ขนาดเตียวในหมู่บ้าน เตียวในวัดนี่ก็บ่อิดขนาด อันนี้ว่าสังขารของคนเฮาเนี่ย มันก็ล่วงโรยไปต๋ามกาละ ต้านตังหลาย โย่ ออกนอกเรื่องแล้วฮะ สดไปหาบต๋อง หาบไปโกกหัวต๋องแล้วฮะ เออ ชีวิตคนเฮามันเหมือนกั๋นละ ต้านตังหลายเนาะ เออ ไงมาหาเจ้าสุริยา ต้านตังหลาย เจ้าสุริยาไปเซาะผักนะ ผักหวาน เซาะหน่อไม้ เอาหลัวมา อันนี้เถิงจะกล่าวเถิงพญาอินทร์กับนางสุจดาเป๋นเตวดาอยู่บนสวรรค์จั๊นฟ้า ผ่อลงมา โอ้ ก็มาอินดูเจ้าสุริยาแต๊เนาะ ว่าเป๋นคนตี้ดี เป๋นลูกตี้ดีอะ ก็เลยแถลงแป๋งเปตจะมาจ้วยหาเจ้าสุริยาหื้อมีเหมือนกับละอ่อนคนอื่น ก็เลยแป๋งตั๋วเป๋นคนเฒ่า ต้านตังหลาย เป๋นคนเฒ่าผัวกับเมีย พญาอินทร์นำหน้า นางสุจดาเตวดาก็ตวยหลัง เป๋นคนเฒ่า บนหัวก็ขาวบ่อน เตียวหลังกงโกโย หาบกวยหลวงแหะ สะเลไปสะเลมา แต่งไป มุ่งตรงไปตี้ตูบน้อยของนางจันตราตี้อยู่ของเจ้าสุริยา ไปเถิงตี้ตูบน้อยหื้ออี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เอิ้นมาขอกิ๋นน้ำน้อยลอยเองอะ นางจันตราหันปู่เฒ่าย่าเฒ่าเตวดาตี้แสลงตั๋วมา ต้านตังหลาย บ่ฮู้ว่าเปิ้นแสลงตั๋วมา ก็เลยฟั่งไปเอาน้ำเย็นมาหื้อกับป้อเฒ่าแม่เฒ่าสองคนว่า โอ้ ข้านี่ก็ตุ๊กข์เน่อ ข้าบ่มีหยัง ข้ามีก้าน้ำแต๊ๆ ข้าอยู่กับลูกข้า บ่าเดี่ยวลูกข้าอายุ 12 ปี๋ เปิ้นไปในแพะในป่า ไปเซาะผักเซาะไม้ปู๊นเอง เปื้อจะเอามาขายเป๋นก้ากับข้าว ก้ากับน้ำ ก้ากับไฟ ก้าไฟเอง ละอ่อนอายุ 12 ปี๋ ไม่อยากเข้าแพะเข้าป่าต่างๆ บ่าเดี่ยวสมัยนี้ก็นั่งห้องเกมเบ้อ ลูกใผหลานใผอะ หลานอาตมาภาพก็อย่างนั้นนะ ศรัทธาญาติโยม ปากนี่ โอ้ ฟังกำเดียวแล้วนะ อ่ะ กรรมใผกรรมมัน แต่เจ้าสุริยาเป๋นเจ้าต๋นบุญต้านไหน ตี้เบื้องบนได้ส่งมาเกิด อี่ป้ออี่แม่ ว่าเจ้าสุริยาหันบึดก็จะมาละ หลังจากเจ้าสุริยาได้ไปเซาะหลัว ไปเซาะผัก แคบผักหวานมาแล้ว ก็มาหันป้อเฒ่า โอ้ ก็เข้าไปกราบตาของป้อเฒ่าแม่เฒ่า ป้อเฒ่าแม่เฒ่าก็เลยปันโจคปันใจ๋หื้อกับละอ่อน เจ้าสุริยาว่า โอ้ ตั้งต่อไปนี้ขอหื้อเจ้านะ มีทรัพย์มีเงินมีทอง หื้อเป๋นตี้ฮักของคนตังหลาย หื้อมีเงินมีทอง โรคภัยไข้เจ็บอย่าได้มาเบียดเบียนเน่อ อย่างเงี้ย ว่าสะปะสะปัน เจ้าสุริยาก็ฟั่งเข้าเตาไฟไปต้มผักหวาน แก๋งผักหวานหื้อกับป้อเฒ่าแม่เฒ่า ก็เลยว่า อี่ป้ออุ๊ย แม่อุ๊ย ปู่ลุง ไปอาบน้ำก่อนเน่อ แม่อุ๊ย แล้วก็มากิ๋นข้าว หลานจะทำอาหารหื้อกิ๋น หลานจะเอาบุญเนี่ย สองตายายนั่นก็ไปอาบน้ำมาเรียบร้อยแล้ว ก็ฮ้องแม่ฮ้องสองแซมมากิ๋นข้าวอิ่มหนำสำราญกั๋น ได้หลับตี้หั้นนึ่งคืน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ได้หลับตี้หั้นนึ่งคืน ได้นอนตี้หั้นนึ่งคืน ต้านตังหลาย สองต๋ายายนั้นก็บอกว่า โอ้ เจ้าสุริยา บ่าเดี่ยวนี้ป้ออุ๊ยแม่อุ๊ยเนี่ย ใค่ไปเมืองปาราณสีเนี่ย บ่ฮู้ไปตางใด ขอเจ้าไปส่งได้ก่อ เจ้าสุริยาก็ใจ๋บุญใจ๋กุศล อ้อ กิ๋นข้าวน้ำข้าวงายแล้วก็ไปต๋า ยาย กิ๋นข้าวน้ำข้าวงาย ดาขันโตกแล้วก็อาสาไปส่งป้อเฒ่าแม่เฒ่าต้านตังหลาย ป้ออุ๊ยแม่อุ๊ยเนี่ย ไปเถิงตี้หนองน้ำหั้น โอ้ ก็เลยอู้กับป้อเฒ่าแม่เฒ่า โอ้ เนี่ย ข้าได้แหนะ มันอั้นอย่างอี้ บอกเล่าตั้งแต่ต้นจ๋นจบ บอกหื้อเปิ้น อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย บอกต่างๆ นานา พญาอินทร์กับนางสุจดาก็ปากั๋นสานแหวิเศษหื้อกั๋น แล้วก็เอาหื้อเจ้าสุริยาบอกว่า แหนี่นะ มันวิเศษเน่อเจ้าสุริยา ข้าได้อะหยังก็ได้อย่างอั้นนะ เป๋นแหคำ ข้าได้อะหยังไปได้ในหมด ปะโจ๋ร ปะยักษ์ ปะศัตรู ปะอะหยังสะปะสะปันเนี่ย ป้องกั๋นตั๋วเจ้าได้กู้สิ่งกู้อย่างเอกอะ ต้านตังหลาย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม หลังจากนั้นได้มอบแหหื้อกับเจ้าสุริยา พญาอินทร์กับนางสุจดาก็หายแวบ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 ไปบนสวรรค์ เจ้าสุริยาก็ปิ๊กมาตี้บ้านตี้จองนะต้านตังหลาย เมื่อได้ฮับของวิเศษจากพญาอินทร์กับนางสุจดาแล้ว เจ้าสุริยาจะเป๋นจาใดนั้น อาตมาภาพบ่สามารถตี้จะบอกหื้อกับศรัทธาญาติโยมได้ เจ้าสุริยาจะเป๋นเศรษฐีกา จะเป๋นยาจกกา จะได้บ้านใหม่กา จะได้รถยนต์กา อาตมาภาพก็บ่สามารถตี้จะบอกหื้อศรัทธาญาติโยมได้ ขอเจิญอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมนั้นน่ะ ฟังในผูกถ้วนห้าในรายก๋านติ๊ดหน้าต่อไปเน่อ ศรัทธาญาติโยม อันนี้อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรมจบลงตะนี้ สุริยาแหคำก็จบตะตี้นี้ นางจันตราเจ้าสุริยาแหคำจะเป๋นจาใดนั้น ก็ติ๊ดหน้าก็เจิญปี้น้องศรัทธาญาติโยม ได้ติดต๋ามฮับฟังมรดกธรรมกำเมือง ธรรมะยามเจ๊าตั้งแต่ตี 4 เถิง 6 โมงต่อไป อาตมาภาพได้เตสน์น้ำเตสน์ธรรมมาก็ขอขอบพระคุณเจ้าของสถานีตี้ฮับสัญญาณตั้งแต่เวลาตี 5 เถิง 7 โมงเน่อ ศรัทธาญาติโยม แต่อาตมาภาพอยู่เถิง 6 โมง ก็อนุโมทนากับเจ้าของสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีของป้อดม และสถานีวิทยุคลื่นธรรมะของชุมชนห้วยตองสัก ตั้งแต่เวลา 98.75 ของอำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เวียงป่าเป้า จังหวัดเจียงฮาย และอนุโมทนากับสถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนาขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และอนุโมทนากับสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 เมกะเฮิรตซ์ และอนุโมทนากับสถานีวิทยุเสียงธรรมจากวัดจ๋าน FM 103.50 อำเภอกัลยาณิวัฒน์ และอนุโมทนาสาธุกับสถานีวิทยุคนชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 อนุโมทนาสาธุกับสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และอนุโมทนากับสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าผา จังหวัดน่าน 100.75 และอนุโมทนากับสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนาวิทยุคนชุมชนคนต้นน้ำ 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และอนุโมทนาสถานีวิทยุ แดนดินถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง FM 95.75 และอนุโมทนา สถานีวิทยุคลื่นพระพุทธศาสนาเพื่อการศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน อนุโมทนากับสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยี และจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ขออนุโมทนาเจ้าของสถานีทุกสถานีเน่อ ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป ตี้ท่านตังหลายได้สดับฮับฟังนี่ก็เป๋นบุญขอบคุณกับศรัทธาญาติโยมตี้ได้สดับฮับฟัง น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไปนี่เนาะ เอาละศรัทธาญาติโยมเปิดสายแล้วเน่อ เปิดสายแล้ว เปิดสายแล้ว วันตี้ 12 ก็จะไปลืมเน่อ งานวันกตัญญูครูบาอินทร์ วันครบรอบก๋านจากไปหลวงปู่ครูบาอินทร์ตี้วัดใหม่หนองหอยเน่อ โดยก๋านจัดของคณะสงฆ์ตำบลสันติสุข โดยมีท่านพระครูสังวรยติกิจ เจ้าวัดวัดใหม่หนองหอย เป๋นประธานในก๋านจัดงาน พร้อมด้วยคณะศรัทธาวัดใหม่หนองหอยเน่อ วันตี้ 12 มีกู้อย่างเน่อศรัทธาญาติโยม มีตึงไส้อั่วลูกจิ๊น มีกู้อย่างอะ ศรัทธาญาติโยม มีตึงโฮงทาน มีตึงซอ มีตึงลิเก เอา ไปร่วมทำบุญแล้วก็ไปร่วมก๋านสังสรรค์เนาะ ปี๋ไหนก็มีเตื้องปะกั๋นตี้วัดใหม่หนองหอยเน่อ เอ้า โทรมาได้เน่อ ศรัทธาญาติโยม ตะกี้คนตี้โทรไปเปิ้นสุมาอภัยเน่อ อาตมาภาพบ่สามารถฮับได้เนาะ เอ้า โทรมาได้เลย คนตี้โทรตะกี้ก็บ่ต้องโทรละ เปลี่ยนใหม่ คนใหม่โทรเนาะ 0828857225 0828857225 เอา โทรสายแรก ช่วงตี้สอง เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร เจ้า แม่ฟังอยู่ ฟังเตสน์วันนี้ก็ม่วนดี เออ แม่อมร แม่อมร เออ เจ้า ศุกร์หน้าจะต่อไปแหม ศุกร์หน้าเนาะ อ๋อ ศุกร์หน้าจะต่อไปแหม เออ วันนี้ดีมันบ่จ๊าบวันศีลเนาะ เออ หน้ากากบ่จ๊าบวันศีล ถ้าจ๊าบวันศีลนี่แม่ไปวัดอีกมันบ่ได้ฟัง เออ ยินดีแม่เน่อ เจ้า แม่หื้อกำลังใจ๋ท่านพระครูอยู่เน่อ เออ เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ อันนี้ เจ้า บ่ได้ฮับปอนเน่อ เจ้า เจ้า เขาก็หยาดน้ำไปเนาะ เออ รดหยาดน้ำไปเน่อ เจ้า ถ้าเสียงก็กราบท่านพระครูเน่อ เออ เจริญปอน เจริญปอน แม่เพ็ญคุณสู้ชีวิต เจริญปอน ครับผม อยู่ตี้ไหน อยู่แหงดงเนาะ ป้อทิศ เวียงปวน ป้อทิศน่ะ ป้อทิศเนาะ ป้อทิศเนาะ ครับ ป้อทิศครับ ป้อทิศ ป้อทิศ ป้อทิศฟังมาตุ๊กติ๊ดเนาะ ครับ กู้ติ๊ดครับ เกยมาตังหนองเหียงบ่ ป้อทิศ อัน เกยไปเหมือนกั๋นครับ บ่ได้ไปแวะครับ อ๋อ ลองมาแอ่ววัดหนองเหียงเน่อ ฮู้ตี้เนาะ ครับ ครับ ฮู้ตี้กั๋นครับ อ๋อ ป้อไท้เกยมาตังนี้บ่อยก้า ครับ ยินดีเน่อ ป้อเน่อ ครับผม บุญรักษา เจริญปอน ป้อทิศหางดง เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลปพร ศรีเตี้ยเน่อ แม่สุ มันได้นี้ ธรรมอันสุริยาแห่งความ ถูก ผูกถ้วนสี่แล้วนะเจ้าเนาะ เออ ใจ้แล้ว โอ้ ก๋ำลังเข้มข้นเด้อ เออ ก๋ำลังเข้มข้น ติดตามตลอด ยินดีนะแม่เน่อ เจ้า ติดตามอยู่เด้อ ท่านพระครูเด้อเจ้า เจริญปอน สาธุเจ้า แม่สุแก้ว เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ตี้ไหน บ่าไก่ บ่าไก่ แม่อุ๊ยอวน แม่อุ๊ยอวน วันนี้โทรได้เนาะ เจ้า ฮะ อุ๊ยอวน ฮะ วันนี้โทรติดอะ สันติสุข โทรติดแล้วก็มี อ๋อ ยินดีนะแม่เน่อ ฟังกี่โมง เจ้า ฟังกี่โมง ฟังกี่โมง ก็ตั้งแต่ต้นมาแล้ว ตั้งแต่เจ๊าแล้ว โอ้ ยินดีเน่อ เจ้า บุญรักษานะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่อุ๊ยอวน เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู พ่อบุญธรรมว่าจะได้ โอ้ ฟังอันท่านเตสน์ก็ม่วนดี เข้าใจ๋ดีเนาะ ดี ฝนตกก่อ ตกตะวามื้อแลงครับ อ๋อ ยังดีก่อนะ ฝนตกตะวา นี่ก็ตกตะวา ตะคืนกำไปหาเนาะ คือตะวาตก ปู๊นก็ตกแหละ เออ ตกน้อยๆ โอ้ เฮ้ย หนักเฮ้ย ยินดีป้อเน่อ ครับ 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 ไหว้สาครับ บุญรักษา เจริญปอน ไหว้สาครับ พระครู เอา ครับ ปี้น้องน่านว่าจะได้ ป้อหนาน เออ อันนั้น อันฟังติดประจ๋ำครับ ม่วนดีครับเนาะ เออ น่าน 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 ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ว่าฝนตกขนาดนักดีนี่ โอ้ ยินดีเน่อ มันจะดับควันละเนี่ย ครับ ตั้งแต่ตี 2 ครับครู โอ้ บ่เอื้อนเลยกะ ครับ บ่เอื้อนเลยครับ นี่ นี่ เสียๆ นี่ นี่ เออ ยินดีก็ได้มีมาตางเจียงใหม่ละเนาะ ครับ ครับ ตางเจียงใหม่เนี่ยบ่ตกครับ ตกน้อยๆ เออ ยินดีนะป้อเน่อ ครับ ก๋ำลังใจ๋ครู ขอครูอยู่ดีมีสุขนะครับเน่อ เออ ม่วนดี เจริญ เจริญปอนเน่อป้อเน่อ ครับ เจริญปอน ป้อหนานประเสริฐ น่าน เจริญปอน ไหว้สาครับ อันนี้ใผ น้องเบลครับ น้องเบลมีตางไหนประเด็นวันนี้ อ๋อ ผมบ่ได้ไปหรอก วันนี้ฝนมันตกครับ อ๋อ ฝนตกอยู่กั๋นเนี่ย วันนี้ก่ำลังตกครับ โอ้ ก็ได้ไม่ให้มาตางเพลา ฮู้สึกอ่วมๆ หน่อย ฮ้อนๆ นะ ก่ำลัง โอ้ แล้วก็วันนี้อาจ๋ารย์ไปตางใดวันนี้ วันนี้ไปงานศพแหมหมอ วันพูกก็มีงาน โอ้ ขอหื้ออาจ๋ารย์มีสุขภาพแข็งแรงเน่อ เออ ปอนนี้ย้อนไปหาน้องเบลเน่อ ขอหื้ออยู่ดีมีสุข จัดรายก๋านไปเมินๆ เป๋นแฟนคลับเน่อ ฟังรายก๋านทุกวันเน่อ เออ เจ้นเดียวกั๋นเน่อ ไหว้สาครับ เจริญปอน น้องเบล เจริญปอน ไหว้สาเจ้า พระครู เอ้ย แม่บัวเขียว เจ้า แม่บัวเขียว เจ้า โอ้ อย่ามา เจ้า โทรมา ฝนตกก่อ ฝนตก ฝนตกอะคืนนี้ อ๋อ ฝนตกคืนนี้ ตกใหญ่เหมือนกั๋นนะ พระครู ฮะ ตี้ว่าฝนตกอะ ตกนิ้วเดียวอะ อ๋อ มันตกจั๊นใหญ่น่ะ หมดเลย โอ้ ถ้าจะเย็นดีนะ ห้วยส้มป่อยเนี่ยเนาะ ดี ดี ถ้าพระครูจะไปแอ่วมาได้ ไปแอ่ว ฮะ ไม่แอ่ว ไม่แอ่วบ้านห้วยส้มป่อยกะ เจ้า รอเขา ไปได้เนาะ รอเขามีคนขับก่อน มันบ่มีใผขับรถนี่ เนาะ กะแม่ส้มป่อย เอ้ย แม่ส้มป่อย แม่บัวเขียวยังบ่แอ่วอะ เจ้าหมู่บ่มี บ่ได้หาว่า ถ้าพระครูนี่ ขับรถมาเลย ขับรถมาเลยจ้ะ เออ ขับรถยนต์มาเลย เอาเครื่องก็ได้ เอ้า อ๋อ รถเครื่องนี่ บ่วะ เออ แม่เขียว บัวเขียวนี่ขี่รถเก๋ง อาตมามาขี่ปะจ้างนี่กะเนาะ ขับปะจ้างนี่กะ เนาะ ยินดีนะ เจ้า มาแอ่วเน่อ เจ้า เออ หวัดดี เจ้า เจ้า แม่บัวเขียว คนบนดอย เจริญปอน กราบไหว้สาท่านพระครู ป้อบุญตัน โอ้ ฟังมาตลอดแล้วเน่อ ยินดีเน่อ ปี้น้องเจดีย์สามยอด เอาฟังเปิ้นโทรกั๋นก็ม่วนเนาะ เปิ้นก๋ำลังใจ๋กั๋นไปเนาะ ครับ ก๋ำลังใจ๋นะท่านเน่อ ยินดีเน่อ ป้อบุญตันเน่อ ครับ ครับ ไหว้สา เจริญปอน เอ้า ศรัทธาญาติโยม นึกว่าหมดละ ก็ยังลงนั่นน่ะ เจริญปอน เจริญปอน เจ้า ท่านครู มีเนาะ เสียงมีในว่ามันอยู่ไหน อันเออ ลีเจ้า ลีกะ แม่หลงกั๋นเนี่ย หลงแม่นะเจ้า แม่หลงแม่นก่อ แม่นะ ฟังแต่เจ้าละ อ๋อ แม่หลง แม่หลงก็ เสียงมีน้อย เป๋นยินดีนะแม่หลงเน่อ เจ้า ยินดีเน่อ เจ้าปี้น้องลี แม่หลง เจริญปอน เจ้า ท่านครูเจ้า อันนี้แม่หยัง แม่ไลเจ้า แม่ไล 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 แม่เวลาเวียงป่าเป้า เวียงป่าเป้า เวียงป่าเป้าได้ยินแล้วเนาะ เจ้า ได้ฟังแล้ว วันนี้ เออ กูเตื้อโทรมาติด เออ ยินดีนะแม่เน่อ เปลี่ยนคนน้อยเนาะ เจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน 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 ไหว้สาเจ้า ท่านพระครู แม่อุ๊ย แม่อุ๊ยรอบสองแล้วเน่อ แม่อุ๊ยอินกั๋นเนี่ย เจ้า อ๋อ อุ๊ยอิน รอบสองแล้วเน่อ อุ๊ยอิน อุ๊ยอินฟังเป๋นจะได้วันนี้ อ้าว สะเมิง โอ้ย สบายใจ๋ ฮะ หัวเราะดีแต๊ เออ แม่ชอบเนาะ เจ้า ชอบฟังธรรมเมืองๆ เนี่ย เออ เออ งานท่านพระครูตี้วัดนี่มีไปกู้คืน เออ บัดเดี๋ยวนี้ตั้งแต่วันตี้ 19 จ๋นเถิงวันตี้ 25 เปิ้นเลยไปกู้คืนอะ งานอะหยังอะ งานท่านพระครูเปิ้นจะ เปิ้นเสียนะกะ เปิ้นจะเผาวันตี้ 25 เนาะ อ๋อ เจ้า วัดอะหยังนะแม่ วัดแม่สาบ แม่สาบเหนือ ท่านพระครูขันติคุณาทานน่ะเจ้า อ๋อ แม่สาบเหนือ แต่ถ้าเหล่ายาวนี่ไก๋กั๋นไหม วัดเหล่ายาวอะ มีป่ะ เหล่ายาว มันคนละตี้แล้วเจ้า อ๋อ คนละตี้ เจ้า ต้งยาวนะ เจ้า เออ ต้งยาว ต้งยาวอะ แม่ไก๋อะ เจ้า ไปแถม 20 กิโลพุ้นก้า อ๋อ มันเป๋นไปตางงาแมงก็แล้ว ไปตางแม่ตุงติงก็ อ๋อ ตุงติง ตุงติง เกยได้ยินนะ แต่บ่เกยไปสักเตื้อ เจ้า บ่ฮู้ตี้ก่อน บ่ฮู้ตี้สักอย่างอะ เจ้า หันกับป้าย เจ้า แม่อุ๊ยมันเป๋นคนลื้อแล้วท่าน อ๋อ เป๋นคนลื้ออะ ลื้อสะเมิง ลื้อแม่จับอะ อ๋อ ดั้งเดิมเปิ้นลูกปุ้น สิบสองปันนาปุ้นมา แม่ฟังสถานีหยังเนี่ย อัน แค่น้ำบ่อหลวงก็หา อ๋อ น้ำบ่อหลวง โอ้ ชัดเจนดีเนาะ เจ้า ได้ยินชัดเจน เออ ยินดีนะแม่อุ๊ยเน่อ เจ้า ไหว้สานะเจ้า เจริญปอน แม่อุ๊ยอินสะเมิง แม่สาบ เจริญปอน เอ้า เออ ดับไปแล้ว เอ้า ปวด ยินดีเน่อ ศรัทธาเจ้า เจริญปอน สาธุ เจริญปอนเจ้า เออ อันนี้แม่อุ๊ยหยัง แม่อุ๊ยน้อม แม่อุ๊ยน้อมอยู่ตี้ไหนแม่ อยู่ต้าจ๋าง ต้าจ๋าง ต้าจ๋างไหนเนี่ย ต้าจ๋างเวียงหนองล่อง เออ ต้าจ๋างเวียงหนองล่อง บ่เกยโทรมาหาเฮาสักเตื้อนี่ อาตมานี่ บ่เกย เป๋นหลานป้อเสาแก้วเจ้า ป้อเสาแก้ว เสาแก้วตี้ต๋าย เสาแก้วคนเมือง อ๋อ แล้วแม่ก่ำลังโทรมาครั้งแรกเนาะ เจ้า โอ้ แต่ก่อนเฮาก็ไป แต่ก่อนคลื่นสีขาวเจ้า เออ ก็ยังแม่ยังบ่โทรมาบ่อยๆ หาอาตมาฟังมากั๋น โทรมาตอนเปิ้น เออ วันนี้ก่ำลังโทรมาครั้งแรกเนาะ เจ้า โอ้ ใผกดเบอร์หื้อ แม่น้อม กดคนเดียว อยู่ตะผาย อยู่ตะผาย เต็งกด แต่เกยหันหน้าอาตมาแล้วเนาะ เกยแล้วเจ้า แต่ก่อนเฮาไปตานกระบี่ก็ไป อ๋อ มันนักเนาะ สีขาว เออ เจ้า คันนี้แม่น้อมโทรมาเน่อ แม่น้อมโทรมาเน่อ เจ้า บุญรักษาแม่เน่อ วันนี้ได้คนใหม่หนึ่งคน เจริญปอนนะแม่เน่อ เจ้า เจริญปอน อ้าว เจริญปอน อันนี้ต้าจ๋างโทรมาครั้งแรก เจริญปอน เจริญปอน โอ้ เอามา มา เอา เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่สุทัศน์ จ๋ำกั๋นได้เนาะ เออ จ๋ำได้แก่แม่สุทัศน์ ไปตางใดวันนี้ วันนี้ได้ไปตางใดนะวันนี้นะ เจ้า บ่ได้ไปตางใด ฝนตกละ เจ้า โอ้ เมื่อคืนนี้สักเต้าใดเนี่ย 11 โมงป๋ายเนาะ ตก เออ ไปเถิงเตี้ยงป๋าย ป้อหลวงเสียงหายแล้วก่ะ สบายแล้วก่ะ เจ้า ดีขึ้นแล้วเจ้า เออ ยินดีเน่อ แม่ทัศน์เน่อ เจ้า สาธุท่าน เออ เจริญปอน อ้าว สายสุดท้าย อ้าว เจริญปอน ไหว้สาเจ้าท่านอาจ๋ารย์ ท่าน อยู่ตี้ไหน แม่ขันแก้ว บ้านช่างเครื่องบน แม่แจ่มเจ้า โอ้ แม่ขันแก้ว ช่างเครื่อง แม่แจ่ม เจ้า โอ้ แม่โทร แต่ว่าแม่ได้เกยโทรก่อ แม่เกยโทรก่ะ แล้วก็เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า เออ แม่เกยโทรตลอดเลย เออ แม่ขันแก้วฟังแล้วเป๋นจาใด แม่ขันแก้วฟังแล้วเป๋นจาใด โอ้ มีความฮู้นะเจ้า มีความถอนอกถอนใจ๋แล้ว แม่ เออ สภาพคนเนี่ยอ้อนแล้วก็มันแบบว่าเป๋นคติสอนใจ๋นะลูก เออ นะ ก็แม่อันฟังจักกี่โมงมา แม่ฟังแต่ 4 โมง 3 โมงปุ้นมาแล้ว เอา ฟังตั้งแต่เจ๊ามาแล้วเนาะ บุญรักษา เจ้า บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจริญปอน เจริญปอน เอ้า มาสายสุดท้าย เอา เจริญปอน เออ ฟังตางโทรศัพท์ก่ะ เจริญปอน มา มา เจริญปอน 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 ได้ยินแล้วนะ หนึ่ง เจริญปอน หนึ่ง นมัสการเจ้า เออ แม่พรนี่ แม่พรนามออกเนี่ย แม่พร เอาสายสุดท้ายพอดี ว่าจะได้ เจ้า เจ้าเลยนะ มันบ่ได้เนาะ ยินดี แต่ว่ารอบแรกแล้วนะ เออ มันจับกันอยู่ดี เออ ยินดีนะแม่พรนะ มันโยนกันลุ่มๆๆ ดิ นะ เจ้า เออ คือแรกฝนตกอยู่หน้อยเดียว เออ นะ ยินดีเน่อ ครับ เจริญปอน เจริญปอน เจ้า เจ้า อันอยู่ตี้ไหน ชัดเจน อยู่ตี้ อยู่แม่บัวคำนะจ๊ะ เวียงหนองล่อง เออ แม่บัวคำชัดเจนเนี่ย แม่บัวคำเนี่ย ฟังแต่เจ๊ามาเนาะ เจ้า ฟังชัดเจนดี ยินดีนะแม่เน้อ ฟังกู้ติ๊ดนะเจ้า ขอบคุณอนุโมทนาเน้อ เออ เจ้า ก๋ำลังใจ๋เน้อ ขอบคุณ เจริญพร อ้าว ปิด อ้าว เวลาจะหมดแล้ว ศรัทธาญาติโยม ก็อนุโมทนากับแม่อมรทาโดยข้าง แม่เพนคนสู้ชีวิต ป้อชิดหางดง ยังปวน แม่สุขแก้ว ศินาพร ศรีเตี้ย แม่วิวรรณ สันติสุข ป้อบุญธรรม โป่งหนอง และป้อหนานประเสริฐ นาน้อย เมืองน่าน น้องเบี้ยว เจียงใหม่ แม่บัวเขียว ห้วยส้มป่อย และก็ป้อบุญตัน เจดีย์สามยอด แม่หลง อำเภอลี้ แม่ลาย เวียงป่าเป้า แม่อุ๊ยอิน สะเมิง แม่น้อม ต้าจ๊าง แม่สุทัศน์ แสนพรหม แม่ขันแก้ว แม่แจ่ม แม่พร สันก๋ำแปงเนาะ แม่บัวคำ ต้าจ๊าง อนุโมทนากับศรัทธาญาติโยมตี้โทรมาใหม่ ก็แม่น้อม ต้าจ๊าง ตี้เกยฮู้แต่ได้โทรครั้งแรก อนุโมทนาสาธุเต๊อะเนาะ บุญใดกุศลใดตี้ต้านตังหลายได้อู้ได้จ๋าก็ดี ได้โทรมาหา ได้ฟังอาตมาภาพ ก็ขอเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนกับศรัทธาญาติโยมทุกท่านทุกคน อนุโมทนากับโยมแม่อำพันธ์ ชัยเมืองยอง โยมแม่อำพันธ์เมินแล้วเน่อ ได้ปะกั๋นนะ อนุโมทนากับโยมแม่ป้าติ๋ม แม่จิรพันธ์ อนุโมทนาสาธุโตย ตี้ผ่อตางเฟซตางไลน์เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า จบลงตี้อี้ก่อนเนาะ ศรัทธาญาติโยม วันตี้ 12 เน่อ 12 เมษา วันครบรอบวันกตัญญูหลวงปู่ครูบาอินทร์ ก็เจิญปี้น้องศรัทธาญาติโยมตี้วัดใหม่หนองหอยเน่อ โดยมีคณะสงฆ์ตำบลสันติสุข ลูกศิษย์ลูกหาทุกรูปทุกต๋นทุกคน โดยมีต้านพระครูสังวรยติกิจ เป๋นประธานในก๋านจัดงานร่วมกับปี้น้องคณะศรัทธาวัดใหม่หนองหอย ได้เป๋นประธาน หมู่เฮาต้านตังหลายก็ไปร่วมกั๋นเน่อ งานนี้มีกู้อย่างเน่อ ศรัทธาญาติโยม เจิญปี้น้องศรัทธาญาติโยมเฮาทุกท่านทุกคนเน่อ ไปกั๋นนักๆ ไปกั๋นหลายๆ เน่อ ท้ายตี้สุดนี้อนุโมทนากับศรัทธาต้าน